ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ މިއަދު މި ބައްދަލުކުރަނީ ޕޮލިސް ކްލަބާ ފޭދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ޓީމް. އަޅުގަނޑު މި މެޗް ވަގުތުން މި ގެނެސްދެނީ ސީނު ގަމުގަ ހުންނަ ޒުވާނުންނާ ކުޅިވަރު ކުރިއަރުވާ މަރުކަޒުން. މިހާރު ފެނިވަޑައިގަންނަވަނީ މެޗުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސުޕްރިންޓެންޑެންޓް ޖަމީލާ އަލީ، މެޗުގެ ކުޅޭ ދެ ކުޅުންތެރިންނާ އަދި އޮފިޝަލުންނާ ސަލާމް ކުރަމުންދާ މަންޒަރު. އަރިހުގަ ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ޗެއާމަން އިބްރާހިމް އަޙްމަދު މަނިކް. އަދި ރަތްކުލައިގެ ޖޯޒީގަ ފޭދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ ނުވަތަ ޑަބްލިއުޑީސީ. ނޫކުލައިގެ ޖޯޒީގަ ޕޮލިސް ކްލަބް. މި މުބާރާތުގަ މި ދެ ޓީމް ވަނީ މީގެ ކުރިން ދެ ފަހަރެއްގެ މަތިން ބައްދަލުކޮށްފަ. ފުރަތަމަ ލީގު ބުރުގަ ބައްދަލުކުރި މެޗް 3 ސެޓު 1 ސެޓުން ކާމިޔާބު ކޮށްފަ ވަނީ ޕޮލިސް ކްލަބް. އެހެން ނަމަވެސް ސެމީ ފައިނަލްގަ މި ދެ ޓީމް ބައްދަލުކުރި މެޗް ސީދާ 3 ސެޓުން ކާމިޔާބު ކޮށްފަ ވަނީ ޕޮލިސް ކްލަބް. އާދެ، ޕޮލިސް ފައިނަލް ދަތުރުކޮށްފަ ވަނީ ތަންކޮޅެއް ފަސޭހަކަމާ އެކު ޑަބްލިއުޑީސީ އަތުން މޮޅުވެގެން. އެހެން ނަމަވެސް ބެލެވޭ ގޮތުގަ ފައިނަލް މެޗުގަ އެއަށްވުރެ މާބޮޑު ވާދަވެރިކަމެއް ފެނިގެން ދާނެ. އަދި އަޅުގަނޑާއެކު މެޗުގެ ކޮމެންޓްރީ ގެނެސްދެއްވުމުގަ، މެޗު އެނަލައިޒް ކުރެއްވުމުގަ، ވޮލީގެ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް ކަމުގަވާ އަދި ފިނިވާ ހަމީދު އެބަ އިންނެވި. އަދި ހަމީދަކީ މި މުބާރާތުގެ ގިނަ މެޗުތަކެއް ބައްލަވާފަ ބޭފުޅެއް ވެސް މެ. އެހެންކަމުން އަޅުގަނޑު ހަމަ ހަމީދަށް ސުވާލު ދަންނަވާލާނަން. އަދި ހަމީދު، މި ދެ ޓީމުގެ ކުޅުމަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ސްކޯއަށް ބަލާއިރު މިއޮތީ ޕޮލިސް ކްލަބް ކޮޅަށް ބުރަވެފަ. އެހެންނަމަވެސް ކުޅުމަށް ބަލާއިރު ހަމަ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފެންނަނީ؟ ކުޅުމަށް ބަލާއިރުވެސް މި ދެ ޓީމް ތަފާތުތަކެއް އެބަހުރި އިނގޭތޯ. ޕޮލިސް ޓީމްގެ ޑިފެންސް ވަރަށް ރަނގަޅުކޮށް ފެނުނީ އަޅުގަނޑު ދުށް މެޗްތަކުގަ. އަދި އެޓޭކާ ޑިފެންސާ އެވްރެޖްކޮށް އެ ޓީމްތައް، އެ ޓީމް ރަނގަޅުކޮށްނޭ ފެނުނީ އަނެއް ޓީމަށް ބަލާއިރު. ދެން ދެވަނަ މި ފޭދޫ ޓީމަށް ބަލާލާއިރު ފޭދޫ ޓީމު އަނެއް ސެމީގަ ކުޅުނު މެޗްތަކުގަ ވަރަށް އަނެއް ޑިފެންސް ދަށްކޮށް ފެނުނީ. އެހެންނަމަވެސް އެންމެ ފަހު މެޗުގަ ފުދޭވަރެއްގެ ޑިފެންސެއް އެމީހުން ދެއްކި. ދެން އަޅުގަނޑަށް ހީވަނީ ފައިނަލެއްގަ ފުދޭވަރެއްގެ ވާންކުރުމެއް އަތުވެދާނެހެން މި ދެ ޓީމާ އަޅާ ފޭދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 4، މުނާ މުނީރު. ޖާޒީ ނަމްބަރު 7، ސަފާ އަލީ. ޖާޒީ ނަމްބަރު 8، ފާތިމަތު ޝިޔާމާ، ކެޕްޓަން. ޖާޒީ ނަމްބަރު 9، މަރިޔަމް އާފިޔާ. ޖާޒީ ނަމްބަރު 12، އާމިނަތު ޒީނާ. ޖާޒީ ނަމްބަރު 17، މަރީނާ ސީވީ ޓެނޯވިކް. ލިބަރޯ، ޖާޒީ ނަމްބަރު 10، އާމިނަތު ރަޝީދާ. ކޯޗް އިބްރާހިމް ލަތީފް. ފުރަތަމަ ސަރވިސް ކުރާ ޕޮލިސް ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 3، މަރިޔަމް ހަލީމް. ޖާޒީ ނަމްބަރު 5، އައިޝަތު ނާޒިމާ. ޖާޒީ ނަމްބަރު 6، ހަމީދާ އަބްދުލް ހަލީމް، ކެޕްޓަން. ޖާޒީ ނަމްބަރު 7، އައިޝަތު ޝަފާ. ޖާޒީ ނަމްބަރު 10، ސުހާނާ އަޙްމަދު. ޖާޒީ ނަމްބަރު 16، ސާނީ އަންސްލާ ޒުޒާނާ. ލިބަރޯ، ޖާޒީ ނަމްބަރު 18، ފާތިމަތު އަރޫޝާ. ކޯޗް މުޙައްމަދު ނަދީމް. އާދެ، މެޗް ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މިހާރު މިތިބީ ތައްޔާރުވެގެން. އާދެ، މެޗުގެ ފުރަތަމަ ސާވިސް ކުރާނީ ޑަބްލިއުޑީސީ ޓީމުން. އަދި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މި ދެ ޓީމަކީ މި މުބާރާތުގަ ވާދަކުރި ޓީމްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުމެއް ދެއްކި ދެ ޓީމް. އަދި މުބާރާތުގެ ފައިނަލަށް ޕޮލިސް ކްލަބް ދަތުރުކޮށްފަ ވަނީ ކުޅުނު ހުރިހާ މެޗަކުން ވެސް މޮޅުވެގެން. އެ ޓީމް ވަނީ ލީގު ބުރުގަ ކުޅުނު ފަސް މެޗުގެ އިތުރުން ސެމީ ފައިނަލް މެޗު ވެސް ކާމިޔާބު ކޮށްފަ. އަދި ޑަބްލިއުޑީސީގެ ޓީމަށް ބަލާއިރު، ޓީމަށް ބަލާއިރު އެ ޓީމު ލީގު ބުރުގަ ޕޮލިސް އަތުން އެކަނި ބަލިވެފަ ވަނީ. އަނެއް ހަތަރު މެޗު އެ ޓީމް ވަނީ ކާމިޔާބު ކޮށްފަ. ސެމީ ފައިނަލްގަ އެ ޓީމު ފުރަތަމަ މެޗުގަ ޕޮލިސް އަތުން ބަލިވި ނަމަވެސް، ދެވަނަ މެޗުގަ، އަދި ސެމީ ފައިނަލްގަ އެ ޓީމް ކުޅުނު ދެވަނަ މެޗުގަ އެ ޓީމް ވަނީ އަދި ފޯމުލަކު ޓީމާ ވާދަކޮށް ވަރަށް ފޯރިގަދަ މެޗަކަށްފަހު 3 ސެޓު 2 ސެޓުން ކާމިޔާބު ކޮށްގެން ފައިނަލްގައި ޖާގަ ހޯދާފަ. އަދި ހަމީދު، އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ އިނގޭތޯ އަނެއް ދެ ޓީމުގެ ޔޫރަޕްގެ ބިދޭސީ ދެ ކުޅުންތެރިން އެބަ ފެނޭ. ޑަބްލިއުޑީސީ ޓީމަށް ބަލާއިރު މަރީނާ އަދި ޕޮލިސް ޓީމަށް ބަލާއިރު ޒުޒާނާ. މި ދެ ކުޅުންތެރިން ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފާހަގަވެގެން ދިޔަ މުބާރާތުގަ؟ އަޅުގަނޑަށް އެންމެ ބޮޑު ތަފާތަކަށް ފެންނަނީ ޑަބްލިއުޑީސީ ޓީމްގެ ކުޅުންތެރިޔާ، ޔޫރަޕް ކުޅުންތެރިޔާ އޭނާ ތަންކޮޅެއް ބުންވަރު ދަށްކަމަށް ފާހަގަކުރެވޭ މުބާރާތުގެ ކުޅުނު މެޗްތަކަށް ބަލާއިރު. އެއީ އެންމެ ބޮޑަށް އޭނާގެ ފާހަގަކުރެވޭ ކަމަކީ އިނގޭތޯ. ދެން ކުޅުމަށް ބަލާއިރު އޭނައަކީ ބުންވަރު ހުންނަ ވަގުތު ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އާދެ، ބިދޭސީ ކުޅުންތެރިން ހިމަނައިގެން އަންހެން ވޮލީބޯޅަ މުބާރާތް ކުޅެން ފެށިފަހުން، ބިދޭސީ ކުޅުންތެރިންގެ ފެންވަރަކީ ހަމަ ޔަގީނުން ވެސް އެ ޓީމެއް ވަރަށް ބޮޑަށް ބިނާވެފަ އޮންނަ ކަމަކަށް ވެގެން ގޮސްފަ ވަނީ. އެގޮތަށް ބަލާއިރު، އާދެ، ޕޮލިސް ކްލަބުގަ އެހެންނަމަވެސް ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތަކެއް އެބަ ތިބި. އަދި ޑަބްލިއުޑީސީގެ ވެސް ރާއްޖޭގެ ނިސްބަތުން ފާހަގަކޮށްލެވޭ ދެ ކުޅުންތެރިޔަކު އެބަ ތިބި. އެޑްވާންޓޭޖްތަކަށް ބަލާލާއިރު، ޕޮލިއަށް ލިބިފަ ނެތް އެއްވެސް އެޑްވާންޓޭޖެއް ޑަބްލިއުޑީސީއަށް ލިބިފަ ވޭތޯ؟ ޕޮލިހަށް ލިބިފަ ނެތް އެޑްވާންޓޭޖް ނެތް އެ ޓީމަކަށް ލިބިފަ އިނގޭތޯ. ޕޮލިސްގެ އެޑްވާންޓޭޖްތަކެއް މިދިޔަ މެޗްތަކުގަ ދައްކާފަ ހުރީ އެމީހުންގެ ސަރވިހާ ޑިފެންސުން އިނގޭތޯ. ދެން އެހެން ކަންތައްތައް ދާދި އެއްވަރެއްގަ އުޅެނީ. އާދެ، މެޗް ފަށައިގެން ސްކޯ މިއޮތީ ހަމަ 3-3ކުން ހަމަހަމަވެފަ. އަދި ހަމަ ވަރަށް ހަމަހަމަ ކުޅުމެއް ދެ ޓީމުގެ ފަރާތުން ވެސް ފެންނަމުން މިދަނީ. އާއްމުގޮތެއްގަ ފައިނަލް މެޗެއްގަ ހަމަ ފޯރި ގަދަކޮށް ނިމިގެން ގޮސްފަވަނީ ފާއިތުވި ތަނުގެ ހަމަ ފައިނަލް މެޗްތައް ހަމަ އަދި ފެންވަރު ގޮތުން ބަލާއިރު ކޮންމެސް ތަފާތުތަކެއް ހުރިކަމުގަ ވީނަމަވެސް ފައިނަލް މެޗަކީ ހަމަ ޔަގީނުން ވެސް ދެ ޓީމަށް ވަރަށް ބޮޑު ޕްރެޝާއެއް އޮންނާނެ މެޗެއް. ހަގީގަތުގަ ހާއްސަ ގޮތެއްގަ ޕޮލިހަށް ވަރަށް ބޮޑު ޕްރެޝާ އޮންނާނެ. ޕޮލިހަކީ މިދިޔަ އަހަރުގެ ގައުމީ ޗެމްޕިއަން މެ. އަދި މީގެ އިތުރުން ހަމަ ފޭދޫގެ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުންގެ ކުރިމަތީ ކުޅެމުން މިދަނީ. އެހެންކަމުން މެޗު ކާމިޔާބު ކުރުމަށްޓަކާ ޕޮލިސް ކުރަންޖެހޭ މަސައްކަތް ހަމަ ޔަގީނުން ވެސް ކުޑައެއް ނުވާނެ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު. ޕޮލިސް މި ކުޅެން ޖެހެނީ އަނެއް ވަރަށް ގިނަ ސަޕޯޓުންތަކާ އިދިކޮޅަށް އިނގޭތޯ. ޕޮލިހުގެ މާ ސަޕޯޓުންނެއް ނެތް. އެހެންވީމަ އެއީ އެމީހުންނަށް އޮތް ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް ޕޮލިހަށް ލިބިފަ. އަނެއް ޓީމަށް ލިބިފަ އެޑްވާންޓޭޖެއް. ދެން މިއަދު މެޗުގަ އަނެއް ޕޮލިސްއަށް ޕްރެޝަރެއް ނެތި ދާން ވެއްޖިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކުރިން ދިޔަ ގޮތަށް ސީދާ ތިން ސެޓުން ދިޔުމޭ ހަމަ ކާރި. އާދެ، 6-4ކުން މިހާރު މިއޮތީ ޕޮލިސް ލީޑް ނަގާފަ. އާދެ، ޕޮލިސް ޓީމަށް ބަލާއިރު، ޕޮލިސް ޓީމުގަ ގިނައީ ހަމަ ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު ފާހަގަ ކުރެވޭ ކުޅުންތެރިން. އާދެ، ޕޮލިސް ޓީމުގަ ހިމެނޭ އަދި އެ ޓީމަކީ މިދިޔަ އަހަރުގެ ގައުމީ ޗެމްޕިއަންގެ އިތުރުން މިދިޔަ އަހަރުގެ އެސޯސިއޭޝަން ކަޕްގެ ޗެމްޕިއަން ވެސް މެ. އަދި މިއަހަރުގެ އެސޯސިއޭޝަން ކަޕް އާދެ، މާލޯ ކަޕްގެ ނަމުން ކުޅެވުނީ އެ މުބާރާތުގެ ވެސް ޗެމްޕިއަން. އެހެންކަމުން ފާއިތުވެދިޔަ ދެ އަހަރަށް ބަލާލާއިރު، ވޮލީގެ އަންހެން ވޮލީގެ އެންމެ ރަނގަޅު ތާރީހެއް ފެންނަން ވެސް އޮތީ ޕޮލިސް ޓީމުން. އަދި އެންމެ ރަނގަޅު މޮޅު ކުޅުންތެރިން ވެސް ގިނައީ ޕޮލިހުގަ. އަދި ޕޮލިސް ޓީމަށް ބަލާލާއިރު، މިދިޔަ އެސޯސިއޭޝަން ކަޕްގަ ނުކުޅޭ ކުޅުންތެރިޔަކަށް އަޅުމެންނަށް ރާއްޖޭގެ ނިސްބަތުން ފާހަގަކޮށްލެވޭ މޮޅު ކުޅުންތެރިޔަކަށް ފެންނަން މިހިރީ ޝައްފަ. ޝައްފައަކީ ރާއްޖޭގެ އެންމެ ރަނގަޅު އެއް ބްލޮކަރު ވެސް މެ. އެހެންކަމުން ޝައްފަ ޓީމާ ގުޅުމުގެ ސަބަބުން ކިހާވަރެއްގެ އެޑްވާންޓޭޖް އެ ޓީމަށް ލިބިފަވޭތޯ؟ އެ ޓީމަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖްތަކެއް ލިބެމުން ދޭ. އެއީ އަނެއް ބޭރު ކުޅުންތެރިޔާ ފޭބުމަށްފަހު ބްލޮކް ކުރާ ކުޅުންތެރި ގޮތުގަ ޝައްފަ އެ ޓީމުން ބޭނުން ކުރަމުން ދަނީ. އިދިކޮޅު ޓީމުގެ އެޓޭކްތައް ހުއްޓުވުމަށް އެންމެ ބޮޑަށް ބޭނުން ކުރާ ކުޅުންތެރިޔަކީ ޝައްފަ. ހަމީދު، އަޅުގަނޑަށް ފާހަގަކުރަން އިނގޭތޯ ޑަބްލިއުޑީސީ މި ގެއްލިގެން ދިޔަ ގާތްގަނޑަކަށް 3 ޕޮއިންޓުގެ ވެސް ވަރަށް އާދައިގެ މިސްޓޭކްސްތަކެއް ހެދިގެން ހަމަ ކުޅުންތެރިޔާގެ ހަމަ އަތުގަ ޖެހިފަ، ގައިގަ ޖެހިފަ ކަހަލަ ގޮތަކަށް ބޯޅަ ގެއްލިގެން މިދިޔައީ. ކޮބާތޯ މިހާރު އެ ޓީމަށް ދިމާވާ މައްސަލައަކީ؟ އަޅުގަނޑަށް ހީވަނީ އަނެއް އެންމެ ބޮޑު މައްސަލައަކީ އަނެއް ރަނގަޅު ރިސީވްތައް ނުދެވުން. އެހެންވުމުގެ ސަބަބުން ރަނގަޅު އެޓޭކެއް އެ ޓީމަށް ނުއުފެއްދިގެން އުޅެނީ އިނގޭތޯ. ބޭރު ކުޅުންތެރިޔާ ވަރަށް ބަލާލާފަ ކޯޓުގެ ހުސްތަނަށް ޖަހާލީ. ވަރަށް ބޯ ބޭނުންކޮށްގެން ވަރަށް ވިސްނާ ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދަނީ މި ކުޅުންތެރިޔާ ޒުޒާނާ. ޕޮލިސް ކުޅުނު ގިނަ މެޗްތަކުގަ މޮޅު ކުޅުންތެރިޔާ މަގާމު ވެސް ހޯދާފަވަނީ މި ކުޅުންތެރިޔާ. އަދި މީގެ ދެ އަހަރު ކުރިން ވެސް މި ކުޅުންތެރިޔާ ވަނީ ޕޮލިހަށް ކުޅެފަ. އެފަހަރު ވެސް ހަމަ ރަނގަޅު ކުޅުމެއް ވަނީ ދައްކާފަ. އަދި ޑަބްލިއުޑީސީ ޓީމަށް ބަލާއިރު އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިން ރާއްޖޭގެ ނިސްބަތުން ފާހަގަކޮށްލެވޭ ދެ ކުޅުންތެރިޔަކު އެބަ ތިއްބޭ. އަދި އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކީ މުނާ މުނީރު. މުނާއަކީ ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު މިހާރު ހަމަ އެންމެ ރަނގަޅު އެއް ޝޮޓް ޖެހުންތެރިޔާ. އަދި ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ ތިން ހަތަރު އަހަރަކަށް ބަލާއިރު ހަމަ ރާއްޖޭގެ އެއް ފެންވަރެއްގަ ހިފަހައްޓަމުން އަންނަ މަދު ކުޅުންތެރިންގެ ތެރެއިން އެއް ކުޅުންތެރިޔާ ވެސް މެ. މީގެ އިތުރުން ޒީނާއަކީ ހަމަ މިދިޔަ އެސޯސިއޭޝަން ކަޕުގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިން އަދި ގައުމީ މުބާރާތުގަ ވެސް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއް. އެހެންކަމުން މި ދެ ކުޅުންތެރިން ތިބުމަކީ ހަމަ ޔަގީނުން ވެސް ޓީމަށް ލިބިފަވާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އޭގެ އިތުރުން ޑަބްލިއުޑީސީގެ ކެޕްޓަން ޝިޔާމާއަކީ ހަމަ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އައްޑޫގަ ގައުމީ މުބާރާތް ބޭއްވިއިރު ވެސް އެ މުބާރާތުގަ ވެސް ކުޅެފަވާ ކުޅުންތެރިން. އަދި އޭގެ އިތުރު މާލޭގަ އަދި ރެހެންދި މާދަލަ ގޮސްގެން އެންމެ ފޯރިގަދަކޮށް ކުޅެމުން ދިޔަ ދުވަސްވަރު ވެސް އެ މުބާރާތުގަ ވެސް ކުޅެފަވާ ކުޅުންތެރި. އެހެންކަމުން ކޯޓުމަތީގަ މިހާރު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ ނާޒިމާ ނަގާފަ ދެން އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރި އެހެންނޫންތޯ؟ އެހެން ރަނގަޅު އިނގޭތޯ. އަނެއް ޝިޔާމާއަކީ އަނެއް ގައުމީ ސްކޮޑުގަ ވެސް ދުވަސްކޮޅަކު ހިމެނިގެން ޕްރެކްޓިސް ކުރަމުން ދިޔަ ކުޅުންތެރިއެއް. ތި ވިދާޅުވަނީ ޝިޔާމާއަކީ މި ޓީމުގަ ހުރި އެންމެ އެކްސްޕީރިއަންސް ކުޅުންތެރިޔާ ދެންނެވޭނެ ހަމަ އިނގޭތޯ. އަދި ޓީމުގެ ކެޕްޓަންގެ ޒިންމާއާ ހަވާލުވެގެން ޓީމް ފައިނަލް ގެންގޮސްދިނުމުގަ ހަމަ ޔަގީނުން ވެސް ޝިޔާމާގެ ރޯލް ކުޑައެއް ނޫން. އަދި ތަޖުރިބާކާރު ކެޕްޓަނެއްގެ ޒިންމާ ހަމަ ޔަގީނުން ވެސް ޝިޔާމާއަށް އެނގޭނެ. އަދި މެޗު ފެށިގެން މިހާރު ތަންކޮޅެއް ސްކޯ ތަފާތު ބޮޑުކޮށް ފެންނަން މިއޮތީ. އަދި 11-7، ދެންމެ 11-6ގެ ސްކޯ އޮވެފަ. އަދި ޕޮލިހުގެ ކުޅުންތެރި އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔުމާ ގުޅިގެން މިއޮތީ 4 ޕޮއިންޓުގެ ސްކޯއެއް މިހާރު ފެންނަން މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ އެންމެ ފުރިހަމަ ވާދަވެރިކަން އަދި ފެންނަ ގޮތެއް ނުވޭ ނޫންތޯ ހަމީދު؟ އެހެން އަޅުގަނޑު އިނގޭތޯ މީގަ އަނެއް އަޅުގަނޑު ކުރިން ދެންނެވިހެން މީގަ އެންމެ ބޮޑު މައްސަލައެއް މި ދިމާވަނީ އަނެއް ޕޮލިސްގެ ސަރވިސްތަކުގަ ރަނގަޅު ރިސީވް ނުދެވިގެން އެޓޭކް ނުކުރެވިގެން ބޯޅަ ލާން ޖެހުނީމަ ޕޮލިސް ޓީމް އެޓޭކް ކުރާތީ ތަފާތުތަކެއް މި އަންނަނީ އިނގޭތޯ. އޭތި ހުއްޓުވިގެން ރަނގަޅު ކުރެވެން އަންނަނީ އެ ޓީމް. ވަރަށް ރީއްޗަށް ލިބުނު ކުޅުންތެރިޔާ އަތުގަ ޖެހިފަ ދިޔައީ. ވަރަށް ރީއްޗަށް މަރީނާ ޖަހާ، މަރީނާއަކީ ސްލޮވޭކިއާގެ ކުޅުންތެރިއެއް. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް މި ކުޅުންތެރިޔާއަކީ. އެހެންނަމަވެސް މި ކުޅުންތެރިޔާ މިދިޔަ މެޗުތަކުގެ ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ ދުވާލު ކުޅުނު މެޗުތަކުގަ ވަކި ހިސާބަކުން ބުންވަރު ދިޔުމުގެ ސަބަބުން މެޗުގެ ފަހުކޮޅު އެންމެ އެކަށީގެންވާ ޕާފޯމަންސް ނުދެއްކުން. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. އަނެއް އޭނަ އަވީގަ އޭނަ ވަރަށް އުނދަގޫވޭ ކުޅެން އިނގޭތޯ. އެ މައްސަލަ އޭނަ ނިކުމެ. ދެން ޖުމްލަ ގޮތެއްގަ އެ ޓީމު ވެސް ވަރަށް ބޮޑަށް ބާރު އެޅި ރޭގަނޑު ކުޅެވޭތޯ. އެހެންނަމަވެސް މި މުބާރާތް ހަމަޖެހިފަ، ފަހުން ހަމަޖެހިފަ މިއޮތީ ހަވީރު ކުޅޭ ގޮތަށް އިނގޭތޯ އެއީ. އަދި އަނެއްކާވެސް އޭނާގެ ސެޓް ކާމިޔާބުވެގެން ހަމަ ސްކޯ މަޑުމަޑުން ކައިރިވަމުން މިދަނީ. 13-9. އަދި ސްކޯ ހަމަ އެއްވަރެއްގަ ހިފެހެއްޓެމުން އެބަ ދޭ. 4 ޕޮއިންޓުގެ ތަފާތެއް މިހާރު ފެންނަން މިއޮތީ. އަދި މި ފެށިގެން ތަންކޮޅެއް 5 ޕޮއިންޓަށް ވެސް ލީޑު ފުޅާވެގެން ދިޔަ. އެހެންނަމަވެސް އެކާވެސް ކޮންމެސް ވަރަކަށް ޑަބްލިއުޑީސީ ހަމަޖެހިގެން ކުޅެމުން ދާކަން މިހާރު ފާހަގަކުރެވޭ. ހާއްސަ ގޮތެއްގަ މަރީނާ ކުރީގަ ހުންނަ ވަގުތުގަ ޕޮއިންޓް ހޯދަން ތަންކޮޅެއް ފަސޭހަކަން ވެސް ފާހަގަކުރެވޭ. އެހެން ރަނގަޅު އިނގޭތޯ. މަރީނާ ހިއްލާ ގިނަ ބޯޅަތަކީ ހަމަ ސައިޑް އައުޓް އަނެއް ކުރަމުން ގެންދާ، އަނެއް ކުރަމުން ގެންދޭ. އޭނަ ވަރަށް މޮޅަށް ކުޅެމުން ގެންދަނީ. އޭނަ ރަނގަޅު ސެޓިންއެއްގަ ވަރަށް ރަނގަޅަށް ކުޅޭނެ އިނގޭތޯ. މީގަ ހަމަ މި ތަފާތުތަކެއް މިއަންނަނީ، ބޮޑު ތަފާތުތަކެއް މިއަންނަނީ ރިސީވްތަކުން. އަދި އަޅުގަނޑުމެންނަށް މި މެޗަށް ބަލާލާއިރު ހަމަ. އަދި ޕޮލިސް ޓީމަށް ބަލާއިރު، ޕޮލިސް ޓީމުގަ ވަރަށް ރަނގަޅަށް ސާވިސް ކުރާ ކުޅުންތެރިންތަކެއް އެބަ ހިމެނޭ. އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކު މިހާރު ސާވިސް ކުރަން އެހެރީ ޖާޒީ ނަމްބަރު 3 މަރިޔަމް ހަލީމް، އަޅުގަނޑުމެންގެ ވޮލީ ކޯޓުގަ މަޝްހޫރު ނަމުން ނަމަ ކޮކޯ. އަދި ޕޮކޯއަކީ ވަރަށް ރަނގަޅަށް ސާވިސް ކުރާ ކުޅުންތެރިން. އޭނައަކީ ވޮލީ ކުޅޭ ކުޅުންތެރިން ތެރެއިން، އެންމެ މަތީ ފެންވަރުގެ ވޮލީ ކުޅޭ ކުޅުންތެރިން ތެރެއިން އެންމެ އިސްކޮޅުން ކުރު އެއް ކުޅުންތެރިޔާ. އެހެން ނަމަވެސް އޭނަގެ ބޭނުން ޓީމަށް ވަރަށް ފުރިހަމައަށް ހިފޭ ކުޅުންތެރިއެއް. އަދި އަޅުގަނޑު ހަމަ ބައެއް ފަހަރު ހަމަ ހައިރާން ވެސް ވޭ އިނގޭތޯ. ހަމަ ފުންމައިން އަރާ ހަމަ ކުރީ ކޯޓު ހަމަ އޭނަ އެޓޭކް ކުރާތަން ފެނުނީމަ އިނގޭތޯ ހަމަ ވަރަށް ޖަމްޕު ސައި ކުޅުންތެރިއެއް. އެކަމު އޭނައަކީ ވަރަށް ގިނަ ގޮތަށް ބޭނުން ކުރާ ކުޅުންތެރިއެއް. އޭނައަކީ ހަގީގަތުގަ އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ނޫން، ބޮޑަށް ޑިފެންސްގަ ބޭނުން ކުރާ ކުޅުންތެރިއެއް. ލިބަރޯއެއް ގޮތުގަ ހަމަ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އެ ޓީމުގަ އިތުރު ލިބަރޯއެއް ހުރުމާއެކު އޭނަ ބޭނުން މިކުރަނީ ޑިފެންސްގަ ހާއްސަ ކުޅުންތެރިއެއް ގޮތުގަ. އެހެން އޭނަ މި ޓީމުގަ މި އަދި މިއަދުވެސް އެ ބޭނުން ކުރަމުން ގެންދަނީ ހާއްސަކޮށް ހަމަ ޑިފެންސްގަ އިނގޭތޯ. ހަމަ އޭނަގެ ރަނގަޅު ސާވިސްތަކާ އެއްޗިހި ލާތަން ފެންނަނީ. އެހެންނަމަވެސް މި ސާވިސް އޭނަ އަތުން މިސްވެގެން އެދިޔައީ. މީހުންގެ ޓައިމް އައުޓްގެ ބޭނުން ރަނގަޅަށް ކުރެވުނީ ކަންނޭނގެ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ދެންމެ ދެއްކީ، އާދެ، ޕޮކޯގެ، އާދެ، ސާވިސްތައް ރަނގަޅު ވާހަކަ. އާދެ، މޮޅަށް ސާވިސް ކުރާ ކުޅުންތެރިއެއް އަތުން ވެސް ސާވިސް މިސްވުމަކީ ހަމަ އާންމު ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޭރު ދެއްކީ އޭގެ ކުރީގަ އޭނަގެ ސާވިސްއަކުން ހަމަ ޑެޑް ޕޮއިންޓެއް އެ ހޯދީ. އެ ހަގީގަތުގަ ވަރަށް ރަނގަޅު ސާވިސްއެއް ކުރެވިގެން ނޫނީ ހަމަ އާންމު ގޮތެއްގަ އަތުގަ ޖެހި ބުރައެއް ނުދާނެ. އެގޮތަށް ބުރައިގެން ދިޔައީ. އަދި 10-11، 15-11 މިހާރު ސްކޯ މިއޮތީ. 4 ޕޮއިންޓުގަ އަދިވެސް މިއޮތީ. ހަމަ މިއަށްވުރެ ޑަބްލިއުޑީސީގެ ހިތްވަރު ރަނގަޅު ކުރެވިގެން ނޫނިއްޔާ ސްކޯ ކައިރި ނުކުރެވޭނެ. އަދި ކައިރި ކުރެވިގެން ނޫނީ މެޗުގެ ފޯރި މިއަށްވުރެ ގަދައެއް ނުކުރެވޭނެ. އަދި މަރީނާ މިދިޔައީ ސާވިސްއަށް. ހަމީދު، އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ މަރީނާ ފަހަތުގަ ހުންނަ ވަގުތުތަކުގަ ކިހިނެއްތޯ ޑަބްލިއުޑީސީގެ ކުޅުން ރާވާލެވިފަ ހުންނަނީ؟ ކިހިނެއްތޯ ހަމަ ކުރީގަ ހުންނައިރު ކުޅޭ ވަރަށް އޭނަ ޕަރފޯމް ކުރެވޭތޯ؟ އެހެން ރަނގަޅު، އޭނަ ބެކްކޯޓް އެޓޭކްތައް ފުދޭވަރަކަށް ރަނގަޅަށް ކުރަމުންދޭ. އެހެންނަސް އަޅުގަނޑަށް ހީވަނީ އަނެއް އޭނަގެ ބުންވަރާ ކަންތައްތަކަށް ބަލާ ޓީމް މޮޅުވުމަށް ބޮޑަށް ރަނގަޅުވާނީ މުނާމެން ކަހަލަ ކުޅުންތެރިއެއް ކުރިއަށް ދިޔާމަ، މުނާ ޒީ ކަހަލަ ކުޅުންތެރިއެއްގެ ބޭނުން ހިފަމުން ގެންދާ ކަމަށް ވަންޏާ މި ޓީމް މިއަށްވުރެ ރަނގަޅު ވާނެ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވޭ. އަދި މިހާރު އަނެއްކާވެސް އެ ހޯދީ ހަމަ ސާވިސުން ވަރަށް މޮޅު ޕޮއިންޓެއް. ޖަމްޕް ސާވިސް މަރީނާގެ. އަދި ހަމަ އަނެއްކާވެސް ޕޮލިހަށް ޓައިމް އައުޓް ނަގަން މަޖުބޫރުވީ. އެ 15-13 ސްކޯއާ 2 ޕޮއިންޓަށް ކައިރިވެގެން އެދިޔައީ. ހަމަ ޔަގީނުން ވެސް މެޗަށް ބަލާއިރުވެސް އަދި ފުރަތަމަ ފަހަރަށް ޕޮލިސް ޕްރެޝަރަށް މިދިޔައީ. މަރީނާގެ ދެ ސާވިސް، ވަރަށް ރަނގަޅު ދެ ސާވިސްގަ ހޯދި 2 ޕޮއިންޓާ އެކު. އެ ޓީމުން މިހާރު މިއޮތީ ސްކޯ ކައިރިކޮށްފަ. އަދި މެޗް ފެށުނީއްސުރެ ވެސް އެންމެ ވާދަވެރި ވަގުތުކޮޅަކީ މިއީ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ހަމަ މި ވާދަވެރިކަން އަދި ގާތްގަނޑަކަށް އަދި ހަމަ 1 ޕޮއިންޓް ނަގާލެވެނިކޮށް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ޑަބްލިއުޑީސީ ލިބިގެން ދާނެ. އަދި އެ ގާތްގަނޑަކަށް 20 ޕޮއިންޓާ ހިސާބަށް އަންނައިރު ސްކޯ ހަމަހަމަކޮށް އޮވެއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ. އަދި ސަޕޯޓަރުންގެ ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ. އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ ފަދަ ވޮލީ މެޗެއް ފެނިގެން ދާނެ. އާދެ، ރަނގަޅު. މިހާރު އަނެއް ޕޮލިސްއަށް މައްސަލައަކަށް ދިމާވެގެން އުޅެނީ މަރީނާގެ ސަރވިސްތަކުގެ ރިސީވް ރަނގަޅު ނުކުރެވިގެން އިނގޭތޯ. އެ ކަމުގެ ސަބަބުން އެޓޭކެއް ނުކުރެވިގެން ދަނީ. އާދެ، މަރީނާ ވަރަށް ބަލާފަ ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ ހަމަ ނާޒިމާއަށް މި ކުރަނީ ވެސް. ނާޒިމާ. ނާޒިމާ އެ ކުރަން ޖެހެނީ އިނގޭތޯ ނާޒިމާ އަތުން ތިން ރިސީވް ގެއްލިފައިވާތީ އެ ދިމާ އެ ކުރީ. އެހެންނަސް މިހާރު އެ ލިބަރޯ ބަދަލުކޮށްލާފަ ވަނީ. އާދެ، ވަރަށް ބަލާފަ ދެންމެވެސް ކުރީ. އެހެންނަމަވެސް ބޭރަށް އެދިޔަ ވަރަށް ބަލާލާފަ ޕޮކޯ ދޫކޮށްލީ ވެސް. އަދި ބޯޅަ ބޭރަށް ދިޔައީ. ސްކޯ މިހާރު މިއޮތީ ހަމަ 2 ޕޮއިންޓުގަ އާދެ، 16-14ގަ. އަނެއްކޮޅުން ބިދޭސީ ކުޅުންތެރިޔާ ޒުޒާނާގެ ސަރވިސް. ޒީނާގެ އެޓޭކް ބޭރަށް މިދިޔަ ތަންކޮޅެއް އުނދަގޫކޮށް ކަންނޭނގެ ސެޓިން އިނީ ވެސް. އަދި ރަނގަޅަކަށް އެހާ ރަނގަޅަކަށް ޒީއަކަށް ބޯޅަ ތައްޔާރުވެސް ނުވެވުނު ކަންނޭނގެ. އަދި މާރިޔާ ކުރާތަން ފެނިގެން ދިޔައީ ހަމަ ސީދާ ޖަމްޕް ސާވިސް. އެހެންނަމަވެސް ޒުޒާނާ ކުރަމުންދާތަން މި ފެންނަނީ ޖަމްޕް ފްލޯޓް. ސާވިސްއަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް މާރިޔާގެ ސާވިސްތައް ނަގަން އުނދަގޫކޮށް ފެނިގެން ދިޔައީ. އެހެންނޫންތަ މި؟ އާދެ، މި ޕޮލިސް ޓީމްގެ ޔޫރަޕް ކުޅުންތެރިޔަކީ ރާއްޖެއަށް ހޭނިފައިވާ ކުޅުންތެރިއެއް. އެހެން އޭނައަކަށް މާބޮޑު ކަމަކަށް ނުވޭ މި އަވީގަ ކުޅެލާކަށް. އެހެންނަމަވެސް މަރީނާ ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެފަ އޮންނަނީ މި އަވީގަ ކުޅުމަށް އިނގޭތޯ. އެއީ ހަމަ ތަފާތު. އަދި 18-15، 3 ޕޮއިންޓުގެ ލީޑެއް ދެ ޕޮލިހަށް އެބައޮތް. އެންމެ ހިތްހަމަޖެހޭވަރުގެ ލީޑަކަށް ނުވިނަމަވެސް ހަމަ ހަމަޖެހިލައިގެން ގޭމް ކުޅެލޭ ވަރުގެ ސްކޯއެއް ކަންނޭނގެ މީ. އަދި ޕޮލިހުގެ މިހާރު ތިބި ކުޅުންތެރިންނާ އެ ޓީމުގެ ކޮންޑިޝަންއަށް ބަލާއިރު އެ ޓީމަކަށް މާބޮޑު ޕްރެޝާއެއް މިވަގުތަކު އެއްކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ފެށުނީއްސުރެ އެ ޓީމް ލީޑުގަ އޮތީ. އާދެ، ސްކޯ ތަފާތުވެގެން ދިޔަ ދަނޑިވަޅުވެސް ކުޑަކޮށް ހަމައެކަން އަޅުވާލާ އަނެއްކާވެސް ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް މިއޮތީ ހޯދާފަ. ސުހާނާ ހިއްލާލި ބޯޅަ ނާޒިމާ ޖެހި. އާފިޔާ، ޒީނާ ޖެހި ބޯޅަ ބްލޮކް ވީ. ސާފިޔާ. އާދެ، މަރީނާގެ ވަރަށް ރީތި ހަމަލާއެއް. މާ ބާރެއް ވެސް ނޫން، އެހެންނަމަވެސް ވަރަށް ބަލާލާފަ ހަމަ ޖެހީ، ޒުޒާނާއަކަށް އޭތި ޑިފެންސެއް ނުކުރެވުނު އަތުގަ ޖެހިފަ ބުރައިގެން ދިޔައީ. އަދި އަޅުގަނޑުމެންނަށް ހަމަ މި މެޗު ފެށިގެން އަދި މިހާތަނަށް ތަންކޮޅެއް ޑިފެންސް ބޯޅަ މަދުކޮށް މި ފެންނަނީ. ކޮބާތޯ ސަބަބަކީ؟ އަޅުގަނޑަށް ހީވަނީ މި ފައިނަލް ވީމަ ތަންކޮޅެއް ޕްރެޝަރ ބޮޑީހެން ކުޅުންތެރިންނަށް އިނގޭތޯ. އެ މައްސަލަ ކަންނޭނގެ ބޮޑަށް. އަދި ވަރަށް ފަސޭހަކޮށް އިން ބޯޅައެއް ކަންނޭނގެ. އެކަމު އެހެންނަމަވެސް ޒުޒާނާ ހަމަ ބޭރަށް އަރިމައްޗަށް ޖަހާލަން ކަންނޭނގެ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ބޭރަށް ބޯޅަ ދިޔައީ. އާދެ، މީގަ ވާނެ ގޮތަކީ އިނގޭތޯ، އަނެއް ޕޮލިހަކީ އަދި މިހާތަނަށް މި މުބާރާތުގަ ބަލިވެފަވާ ޓީމެއް ނޫން. އަދި އެކަށީގެންވާ ރަނގަޅު ޕްރެޝަރެއް މި ޕޮލިސް ޓީމަކަށް އެހެން ޓީމަކުން ދެވިފަކާ ނެތް. އެހެންވީމަ ފައިނަލެއްގަ މިހެން އަންނަ ކުޑަ ޕްރެޝަރަކީ ވެސް ވަރަށް ބޮޑަށް އެ އުނދަގޫ ވާނެ ދެއްތޯ ހޭންޑަލް ކޮށްލަން. ވާނެ އެހެން އިނގޭތޯ. އަނެއްކާވެސް އޭނާގެ ބާރު ހަމަލާ އެހެންނަސް މިފަހަރު ވަރަށް ރީތި ޑިފެންސެއް ހާމިދާގެ. އާދެ، މަރީނާ ވެސް ބޯޅަ ފޮނުވާލާކަށް ނޫން ކަންނޭނގެ ޖައްސާލީ، ރިސީވަކަށް ޖައްސާލީ. އެހެންނަމަވެސް އަދި ގޮސްގެން ޕޮއިންޓެއް މި ލިބުނީ. އާދެ، ވަރަށް ފަސޭހަ އެހެންނަމަވެސް ވަރަށް މުހިއްމު ޕޮއިންޓެއް. 18-18 ސްކޯ ފުރަތަމަ ފަހަރަށް މި އެއްވަރުވީ. އަޒީގެ ސާވިސް، އަޒީއަކީ ވެސް ޖަމްޕް ސާވިސް ކުރާ ކުޅުންތެރިއެއް. ހާމިދާ ފޮނުވާލި. ސުހާނާ. ނާޒިމާ ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ނާޒިމާގެ ފަރާތުން އެންމެ ފުރިހަމަ ފައިދާއެއް ނުހިފި ކަންނޭނގެ އަދި މިދަނީ. ކިހިނެއްތޯ ނާޒިމާ ކުޅުން އެހެން މެޗުތަކާ އަޅާބަލާއިރު؟ ރަނގަޅު އިނގޭތޯ. ނާޒިމާ މި މުބާރާތުގަ މާ ރަނގަޅު ކުޅުމެއް ނާޒިމާއަކަށް ދެއްކިފަކާ ނުވޭ. ދެން އެހެންނަމަވެސް ނާޒިމާ ބައެއް ފަހަރު ބޭނުން ކުރާ ބޯޅަތައް ނާޒިމާ ކާމިޔާބު ކޮށްދިނުމުގެ ސަބަބުން އަނެއް އެ ޓީމުގަ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް އާދެ. އެހެންނަމަވެސް މި ކުރީގަ ނާޒިމާ ކުރީގަ ހުންނައިރު ނާޒިމާ ދެ ބޯޅައެއް އަނެއް ފިނިޝިން ނިންމާނުލެވިގެން އެ ދިޔައީ އިނގޭތޯ އެ ޓީމު އެއްވަރުވާން ޖެހުމުގެ އެންމެ ބޮޑު ސަބަބަކީ. އަދި އާންމުގޮތެއްގަ ހަމަ މި ގައުމީ އަންހެން މުބާރާތުގަ ބިދޭސީ ކުޅުންތެރިން ކުޅެމުންދާ ޓީމްތަކުގަ ދިވެހި ކުޅުންތެރިން ހަމަ ވިންދު ފަނޑުކޮށް ފެންނަނީ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު. އެއީ ހަމަ އެ ފަނޑުކަން އާދޭ އިނގޭތޯ ވަކި އަންހެނުންނެއް ނޫން، ފިރިހެނުންގެ ވެސް އާދޭ ހަމަ އެކަން އިނގޭތޯ. އާދެ، މިހާރު އަޅުގަނޑަށް ހީވަނީ މަރީނާ ވަރުބަލިވެއްޖެ. އިނގޭތޯ އަޅުގަނޑަށް ހަމަ އޭނާގެ ހަރަކާތްތައް ހުންނަ ގޮތުން ހަމަ ވަރަށް. އާދެ، އޭނާ ހަމަ އިނގޭތޯ ދެ ސެޓު އޭނާ ހަމަ އޭނާގެ ފޯމުގަ ކުޅޭތަން އަޅުގަނޑަށް އަދި މިހާތަނަށް ފެނުނު. އެހެންނަމަވެސް ފުރަތަމަ ސެޓުގެ މެދާ ހިސާބުން ދެއްތޯ އަދި މި ގާތްގަނޑަކަށް ފުރަތަމަ ސެޓް ވެސް އަދި މިހާ މި ތިން ބަހަށް ކޮށްފަ ދެބައިވަރު މި ދިޔައީ. މި ހިސާބުން އަދި ވަރުބަލި ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ މީގެ ގެއްލުން ދައްކާނެ ޑަބްލިއުޑީސީއަށް. ނާވަ އިނގޭތޯ މި. ޑަބްލިއުޑީސީން ދެންމެ ނެގި ޓައިމް އައުޓަކީ އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުޅުންތެރިންގެ މަރީނާގެ ވަރުބަލިކަމުން ނެގި ޓައިމް އައުޓެއްހެން ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެހެން ރަނގަޅު އިނގޭތޯ، އެމީހުން ވަރަށް ބޮޑަށް ގޭމް ލަސްކޮށްގެން ކުޅެވޭތޯ ވެސް މަސައްކަތް ކުރޭ. ކޮންމެ ބަޔަކު ވެސް އެބަޔަކަށް ލިބިފަ އޮންނަ އެޑްވާންޓޭޖެއްގެ ބޭނުން އެންމެ ފުރިހަމައަށް ހިފޭތޯ މަސައްކަތް ކުރާނެ. މަސައްކަތް ކުރާނެ. އަދި ސްކޯ 20-20 މިހާރު މިއޮތީ އެއްވަރުވެފަ. 18-18 ފުރަތަމަ ފަހަރަށް އެއްވަރުވި. އޭގެ ފަހުން 20-20 ސްކޯ އެއްވަރުވެފަ މިއޮތީ. ޑަބްލިއުޑީސީން އެ ޓީމްގެ ދެވަނަ ޓައިމް އައުޓް މި ނެގީ. މި މެޗުގަ ދެން މި ސެޓުގަ ދެން އިތުރު ޓައިމް އައުޓެއް އެ ޓީމަކަށް ނުނެގޭނެ. ޓައިމް އައުޓް ހަމަވީ. އެހެންނަމަވެސް މީ ޓައިމް އައުޓް ނަގަން އެންމެ ރަނގަޅު ދަނޑިވަޅު ތޯ މީ ހަމަ އަޅުގަނޑުމެންނަށް ސުވާލު ކޮށްލެވިދާނެ ކަމެއް. އަދި ހަމަ ސްކޯ 5 ސްކޯ ބާކީ އޮއްވާ. ދެން ރަނގަޅު އިނގޭތޯ މި ވަގުތަކީ ހަމަ ޓައިމް އައުޓް ނަގަން އެކަށީގެންވާ ވަގުތެއް އެއީ. މިހާރު ވަރަށް އެއްބަ ތަފާތުވިޔަ ނުދިނުން ކަންނޭނގެ އޭގަ އެންމެ ބޮޑަށް އެމީހުން އެ ބަލަނީ ހަމަ ކޯޗުން އިނގޭތޯ ތަފާތުވިޔަ ނުދީ. އަދި އަޅުގަނޑު ހީވަނީ ޓައިމް އައުޓްގެ ބޭނުން ވަރަށް ފުރިހަމައަށް ހިފިއްޖެ ކަންނޭނގެ. ވަރަށް ރަނގަޅު ބްލޮކެއް އެ ފެނިގެން ދިޔައީ. މަރީނާގެ ބްލޮކަކުން ޕޮލިހުގެ ކުޅުންތެރިންނަށް ނުނެގިގެން އެ ބޯޅައިން އަދި ފުރަތަމަ ފަހަރަށް ޑަބްލިއުޑީސީން ލީޑު މި ހޯދީ. އަދި 21-20 ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ ޑަބްލިއުޑީސީއަށް މިހާ ހިސާބުން ސެޓުގަ ލީޑު ލިބިގެން ދިޔުން. އަދި ހަމީދު، އަދި ފަހަތުގައި ކުޅެމުން އައިސް މިހާ ހިސާބުން ލީޑު ލިބުމުގެ ސަބަބުން ކިހާވަރެއްގެ އެޑްވާންޓޭޖެއް ޓީމަށް ލިބިދާނެތޯ؟ އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ހެން. މިހާރު ޕޮލިސް ޓީމް ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ އެ ތިބީ. އެ ބޭރު ކުޅުންތެރިޔާ މި ދެންމެ އެއްލި ބޯޅަވެސް އެއްލީ އޭނަ ވައްޓާލި ބޭރަށް. އެހެން ފުދޭވަރެއްގެ ޕްރެޝަރެއްގަ އެ ތިބީ. މިވަގުތު އެމީހުން ޔަގީންކަމާއެކު އެޓޭކް ނުކުރެވިއްޖިޔާ އެ އަޅުގަނޑު ދަންނަވާނެ ޕްރެޝަރ ހަމަ އަންނާނެ. އެހެންވެސް ޒުޒާނާ ހަމަ ޔަގީން ކަމާއެކު އެޓޭކް ކޮށްލީ. ހަމީދު ވިދާޅުވި ގޮތަށް ޔަގީން ކަމާއެކު ހަމަ ވަރަށް އިތުބާރާއެކު ފޮނުވާލި ބޯޅައެއް. ހަމަ އުނދަގޫ އިންކޮށް އިން ބޯޅައެއް. އެހެންނަމަވެސް ހަމަ ދުރުކަނޑަށް ޖަހައިގެން ހަމަ އެ ޕޮއިންޓް ކާމިޔާބު ކުރީ. ސުހާނާގެ ސާވިސް ރިސީވް ގެއްލިގެން އެ ދިޔައީ. އާދެ، ވަރަށް މުހިއްމު ރިސީވެއް ގެއްލިގެން ދިޔައީ ޒީގެ އަތުން. އާދެ، އެއީ އިނގޭތޯ މި ޓީމަށް އަންނަ އެންމެ ބޮޑު އުނދަގުލަކީ އެމީހުން އަނެއް ޕޮލިސްގެ ސާވިސްތައް ފުދޭވަރަކަށް ރަނގަޅު. އޭގަ ރަނގަޅު ރިސީވްތައް ނުދެވިގެން މި އެޓޭކް ނުކުރެވިގެން މި ދަނީ އިނގޭތޯ. އަނެއްކާވެސް ހަމަ ދެންމެސް ރިސީވް ގެއްލިގެން ބޯޅަ ހަމަލާއެއް ނުއުފެއްދި ފޮނުވާލަން ޖެހުނީ. އާދެ، ހަމަ ގައިމުވެސް މަރީނާ ކުރީގަ ހުންނައިރު އެޓޭކް ނުއުފެއްދޭ ކަމަށް ވެއްޖިއްޔާ ހަމަ އެ ގެއްލުން ވަރަށް ބޮޑަށް ދައްކާނެ. އާދެ، އަނެއްކާވެސް ޕޮލިހަށް އެޓޭކް ކުރަން މި ލިބުނީ. އާދެ، ހަމަ ޔަގީނުން ވެސް މަރީނާއަށް އެޓޭކް ކުރަން ފުރުސަތު ލިބުނު ނަމަ އަޅުގަނޑު ހީވަނީ ހަމަ ޕޮއިންޓެއް ހޯދުމުގެ ފުރުސަތު ވަރަށް ބޮޑުހެން އެ ޓީމަށް. އެހެންނަމަވެސް ތިން ފަހަރު މަތިން ވެސް އާދެ، އެޓޭކް ކުރަން ފުރުސަތު ނުލިބި، އާދެ، ލީޑް ނެގީ ހަމަ 3 ޕޮއިންޓް ޖެހިޖެހިގެން މި ހޯދީ ޕޮލިސް. މީ ހަމަ ޔަގީނުން ވެސް ޑަބްލިއުޑީސީ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ ކަމެއް. އާދެ، އަޅުގަނޑު ހީވަނީ. ހަތަރުވަނަ ބޯޅަ އެޓޭކް ނުއުފެއްދި އެ ފޮނުވާލަން ޖެހުނީ. އެއީ އެކޮޅަށް ލިބުނު އެޑްވާންޓޭޖެއް އިނގޭތޯ މި ޓައިމްގަ. އެހެންނަމަވެސް އަނެއް ޕޮލިސް ޓީމްގެ ޔޫރަޕް ކުޅުންތެރިޔާ ބޭރަށް ބޯޅަ ޖެހީ. 23-23 ސްކޯ އެއްވަރުވީ. ވަރަށް ފޯރިގަދަ ހިސާބަކަށް މިހާރު ސެޓް ގޮސް މިއޮތީ. ވޮލީ މެޗެއްގަ އެންމެ ފޯރިގަދަވާނެ ގޮތަށް ކަންނޭނގެ ކުރިއަށް މި ދަނީ. އެހެންނަމަވެސް މުނާގެ އަތުގަ ޖެހިފަ ބޭރަށް އެ ދިޔައީ. ވަރަށް ބާރަށް ޖެހީ ވެސް ހަމަ އުނދަގޫ ބޯޅައެއް އެ ޑިފެންސް ކުރަން ވެސް. އެހެން ނަމަވެސް ވަރަށް ބަލާހަ އޭނަ ވަރަށް މޮޅަށް ޖެހި ދެ ބްލޮކް ވެސް އެރި. އެހެންނަމަވެސް އަނެއް އޭނަ ވަރަށް ބަލާފަ އެ ބޯޅަ ޖެހި ޖެހުމުގެ ސަބަބުން. ޑަބްލިއުޑީސީން ބަދަލެއް މި ގެނައީ ޖާޒީ ނަމްބަރު 7 ސަފާގެ ބަދަލުގަ ކުޅެން މި އެރީ ޖާޒީ ނަމްބަރު 3 ރިޝްނާ. އާދެ، ދެންމެ ހޯދި ޕޮއިންޓާއެކު އާދެ، 25-23ން ޕޮލިސް ސެޓު ކާމިޔާބު މި ކުރީ. އާދެ، ފޯރި ގަދަކޮށް މި ސެޓު ހަމަ މި ނިމިގެން ދިޔައީ. އަޅުގަނޑުމެން ފުރަތަމަ ފެށިގެން ހަމަ 5 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިހުން ނެގި ކަމުގަ ވީނަމަވެސް، އާދެ، ފަހަތުން އަރާ 18-18އިން ސްކޯ އެއްވަރުކޮށް އަދި 2 ޕޮއިންޓުގެ ލީޑެއް ވެސް ޑަބްލިއުޑީސީ ނެގިތަން ފެނިގެން މިދިޔައީ. އެހެންނަމަވެސް މި ސެޓު ގެއްލިގެން ދިޔުން ވެގެންދާނީ ހަމަ ޔަގީނުން ވެސް ޑަބްލިއުޑީސީއަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްދަތިކަމަކަށް. ފުރަތަމަ ކޮޅު އެ ޓީމުން ރަނގަޅު ކުޅުމެއް ދައްކާ މެޗުގެ ނަތީޖާ އެ ޓީމު ކޮޅަށް އަނބުރާ ނުލެވިއްޖެ ނަމަ، އަދި ކުރިން ފެނުނު މަންޒަރުތަކަށް ބަލާއިރު އެ ޓީމަށް އޮތް ފުރުސަތު އެހާ ބޮޑެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އަދި އެ ޓީމުގެ ބިދޭސީ ކުޅުންތެރިޔާ މަރީނާއަކީ މި އަވީގަ ކުޅެން އެހާ ފިޓު ކުޅުންތެރިއެއް ނޫން. އެހެންކަމުން ވީހާވެސް ކުރީ ކޮޅު ލީޑް ނަގާ އެ ޓީމުން މެޗު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ދެންމެގެ ސެޓު ޑަބްލިއުޑީސީ ކޮޅަށް އަނބުރާލެވުނު ނަމަ، ހަމަ ޔަގީނުން ވެސް މުބާރާތުގަ ޕޮލިހަށް ކުރިމަތި ނުވާވަރުގެ ބޮޑު ޕްރެޝަރަކަށް ވެގެން ދާނެ. އޭގެ ހެޔޮ ބަދަލުވެސް އެ ޓީމަށް ފެނިގެން ދިޔުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް ދެންނެވި ފަދައިން ހަމަ ޕޮލިހަށް ލިބިފައި އެޑްވާންޓޭޖްތަކުގެ ބޭނުން އެ ޓީމުން ވަރަށް ފުރިހަމަޔަށް އަދި ކޮށްގެން އެ ޓީމުން ފުރަތަމަ ސެޓް 25-23 މި ކާމިޔާބު ކުރީ. އާދެ، ފުރަތަމަ ސެޓް ހޯދުމުގަ އާދެ، އާދަޔާ ހިލާފް މޮޅަށް ޕޮލިސް ކުޅުނެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އެހެން ނަމަވެސް ހަމަ ޑަބްލިއުޑީސީގެ އަމިއްލަ މިސްޓޭކްސް ތަންކޮޅެއް ގިނަވެގެންނޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ކިހިނެއްތޯ ހަމީދު ފުރަތަމަ ސެޓު ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ އެންމެ ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ، އަނެއް ޕޮލިސް ޓީމްގެ އަނެއް ސަރވިސްތައް ރަނގަޅުކޮށް އިނގޭތޯ. އެ އެއްޗިހިގަ ރަނގަޅު ރިސީވް ނުދެވުމުގެ ސަބަބުން އެޓޭކް ނުކުރެވި ދާންޖެހެނީ. އެންމެ މުހިއްމު ވަގުތުވެސް 4 ޕޮއިންޓް ގެއްލިގެން އެދިޔައީ އެޓޭކް ނުކުރެވުމުގެ ސަބަބުން. ދެންމެ ޕޮލިސް ކުޅުނު ކުޅުމަށް ބަލާއިރު އަޅުގަނޑު ނުދަންނަވާނަން ޑަބްލިއުޑީސީއަށް ނުހޯދޭ ވަރުގެ ސެޓެކޭ އެއީކީ. ޑަބްލިއުޑީސީގެ ހަމަ ކުދި ކުދި ކަންތައްތަކެއް ރަނގަޅު ކުރަނިކޮށް ހަމަ ހޯދޭ ވަރަށް ކަންނޭނގެ. ޕޮލިހުން މާ އާދަޔާ ހިލާފް، ޒުޒާނާގެ ފަރާތުން މާ އާދަޔާ ހިލާފް ހަމަލާތަކެއް ފެނިގެނެއް ނުދިޔަ. ނާޒިމާގެ ފަރާތުން މާ ހުނަރުވެރި ކުޅުމެއް ފެނިގެނެއް ނުދިޔަ. ހަމައެކަނި ސާވިސްގެ އެކަނި ކަންނޭނގެ ތަންކޮޅެއް ތަފާތުކޮށް ފެނިގެން ދިޔަ. އެހެން ނޫނިއްޔާ ހަމަ ދާދި އެއްވަރު ކަންނޭނގެ މުޅި ސެޓަށް ބަލާއިރު ހަމަ އެންމެ ތަފާތުކޮށް ކުޅުނު ކުޅުންތެރިއަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކުރާނީ މަރީނާ. އަދި މަރީނާ ކުޅުން ހަމަ ވަރަށް ރަނގަޅު. އޭނާގެ ހަމަ ވަރުބަލިކަމާ އެކުވެސް އޭނާ ހަމަ ވަރަށް ގިނަ ޕޮއިންޓްތަކެއް ފަހަތު ކޯޓުން ވެސް ހަމަ ހޯދި. އެހެން ނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. ކުރިން އަޅުގަނޑު ދެންނެވިހެން އިނގޭތޯ މި ޕޮލިސް ޓީމުގެ މި ރަނގަޅު ކަންތައްތަކުގެ ތެރޭގަ މިއުޅެނީ އިނގޭތޯ. ވަރަށް ޑިފެންސް ރަނގަޅޭ މި މީހުންގެ، ރަނގަޅު ސަރވިސްތަކެއް އެބަ ކުރޭ. އެކަމުގެ ސަބަބުން އަނެއް ޓީމަށް މޮޅުވުމަށް އުނދަގޫވަނީ. އަނެއް ދެ ޓީމްގެ އެޓޭކަށް ބަލާލާ ދާދި އެއްފެންވަރެއްގަ މި ފެންނަނީ ދެ ޓީމްގެ އެޓޭކް ކުރުން. އެހެންނަމަވެސް ބްލޮކަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ޕޮލިސް ރަނގަޅުކޮށް ފެންނަނީ. އެހެން ޕޮލިސް. އަދި ޕޮލިހުގެ ކޯޗް މުހައްމަދު ނަދީމް ހަމަ ޔަގީނުން ވެސް، އަދި ނަދީމަކީ ވޮލީގެ ދެން އިތުރު ތައާރަފަކަށް ބޭނުންވާނެ ކޯޗެއް ނޫން. އަދި ހާއްސަ ގޮތެއްގަ އަންހެން ވޮލީގަ އެންމެ ފާހަގަކޮށްލެވޭ ކޯޗް. އަދި އައްޑޫގެ ވޮލީއާ އެންމެ ބޮޑަށް ގުޅިފަވާ ޓީމްތައް މާދެލަ ރެހެންދި އެންމެ ފޯރި ގަދަކޮށް ކުޅެމުންދިޔަ ދުވަސްވަރު ވެސް ކޯޗެއް ގޮތުގަ ހަރަކާތްތެރިވަމުންދިޔަ ފަރާތެއް ނަދީމަކީ. އެހެންކަމުން އަންހެން ވޮލީ ނަދީމަށްވުރެ ބޮޑަށް މިހާރު ތަޖުރިބާ ކުރެވިފަ ހުރި ކޯޗެއް ރާއްޖޭގަ ހުންނާނެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާ ހިތެއް ނެތް. އެހެން ރަނގަޅު ހަމަ އަނެއް ހަމަ އެއާއެއްކޮށް އަނެއް ނަދީމާއެކު އެސިސްޓެންޓް ކޯޗެއްގެ ގޮތުގަ އެއިނީ ފަތުހުއްލާ ވަހީދު. އޭނައަކީ ވެސް އަނެއް އަންހެން ވޮލީއަށް ޚާއްޞަކޮށް ހަމަ ރާއްޖޭގަ ހަމަ ފާހަގަކޮށްލެވޭ ކޯޗެކޭ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. އާދެ، ޑަބްލިއުޑީސީގެ ކޯޗް އިބްރާހިމް ލަތީފަށް ބަލާއިރު އައްޑޫ ވޮލީގަ ހަމަ ޔަގީނުން ވެސް ލަތީފަކީ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ފުންނާބު އުސް ކޯޗެއް. އަޅުމެންނަށް މާލޭގެ މުބާރާތްތަކުގަ މީގެ ކުރިން ލަތީފް އެ މަތީ ފެންވަރުގެ ކޯޗް ކޮށްދެން ދިޔަތަން ނުފެނުނު ކަމުގަ ވީ ނަމަވެސް، އަދި އައްޑޫގެ ވޮލީއަށް ބަލާއިރު އައްޑޫގެ ހަމަ ކޮންމެ ރައްޔިތަކު ވެސް އެއްބަސްވާނެ ފަދައިން އައްޑޫގެ ވޮލީގެ ހަމަ ޔަގީނުން ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަމުންދާ ކޯޗެއް. އަދި ގައުމީ މުބާރާތުގަ އަދި ފަސް ފަހަރު އަދި ބައިވެރިވެފަ ވަނީ. އަދި ތިން ފަހަރު އެސިސްޓެންޓް ކޯޗުކަން އަދި ނަދީމުގެ ކޯޗުކަމުގެ ދަށުގަ ވެސް އަދި ލަތީފް ވަނީ އެސިސްޓެންޓް ކޯޗެއްގެ ގޮތުގަ ހަރަކާތްތެރިވެފަ. ދެ ފަހަރު ހެޑް ކޯޗުކަން ވަނީ ކޮށްފަ. އަދި ކޯޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރާތާ މިހާރު ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ވެއްޖެ. އެހެންކަމުން ވޮލީގެ ހަމަ ތަޖުރިބާކާރު ކޯޗެއް ގޮތުގަ އާދެ އިބްރާހިމް ލަތީފް ވެސް ފާހަގަކުރެވިގެން ދަނީ. ދެވަނަ ސެޓު ފަށައިގެން ފުރަތަމަ ޕޮއިންޓް ޕޮލިހުން މި ކާމިޔާބު ކުރީ. ސުހާނާގެ ސާވިސް. މުނާ އާފިޔާ. އެ ބޯޅަ މަރީނާ ޖެހުމުން ބޭރަށް މިދިޔައީ. ތަންކޮޅެއް ފަސޭހަކޮށް ކަންނޭނގެ މަރީނާ ޖަހާލެވުނީސް އެ ބޯޅަ. އަޅުގަނޑަށް ހީވަނީ ސެޓިންގ ވަރަށް ބޮޑު މައްސަލަތަކެއް ދިމާވިހެން މަރީނާ. އެހެންވުމުގެ ސަބަބުން އުނދަގޫތަކެއް އެބަ އާދޭ. 2-1ކުން ޕޮލިސް މިއޮތީ ކުރީގަ. އަދި މި މުބާރާތަކީ ޑަބްލިއުޑީސީ ކުޅޭ ފުރަތަމަ މުބާރާތް. އަދި މީގެ ކުރިން މިފެންވަރުގެ މުބާރާތެއްގަ ޑަބްލިއުޑީސީގެ ނަމުގަ ޓީމެއް ވާދަކޮށްފައެއް ނެތް. އަދި ފޭދޫގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ. އެހެންނަމަވެސް، ޕޮލިސް ޓީމަކީ ވޮލީގަ ވަރަށް ފަޚުރުވެރި މާޒީއެއް އޮތް ޓީމެއް. އަދި ޕޮލިހުގެ އަންހެން ޓީމް ފުރަތަމަ ވޮލީ ކުޅެން ފަށާފަވަނީ 2005 ވަނަ އަހަރު. 2005 ވަނަ އަހަރު އެ ޓީމުގެ ވާދަކުރި ދެ މުބާރާތުވެސް ލިބިފަވަނީ ތިން ވަނަ. އޭގެ ފަހުން 2006 ވަނަ އަހަރު އެ ޓީމު ވާދަކުރި ދެ މުބާރާތް އާދެ އެސޯސިއޭޝަން ކަޕާ ގައުމީ މުބާރާތް. އެ ދެ މުބާރާތުވެސް ލިބިފަވަނީ ދެވަނަ. އަދި ޕޮލިހުގެ އެންމެ ފަޚުރުވެރި މާޒީއެއް އޮތީ މިދިޔަ އަހަރު. އަދި މިދިޔަ އަހަރު އެ ޓީމު ވާދަކުރި ދެ މުބާރާތް އާދެ އެސޯސިއޭޝަން ކަޕާ ގައުމީ މުބާރާތުގަ އެ ޓީމު ވަނީ ޗެމްޕިއަންކަން ހޯދާފަ. އަދި ހަމަ އެފަދައިން މިއަހަރުގެ އެސޯސިއޭޝަން ކަޕް އަދި މާލޯ ކަޕްގެ ނަމުން ކުޅެވިގެންދިޔަ އެސޯސިއޭޝަން ކަޕް ވޮލީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ އަދި ޕޮލިސްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން އެންމެ ފަހުން ނިމިގެންދިޔަ ގައުމީ ފެންވަރުގެ ތިން ވޮލީ މުބާރާތުގެ ޗެމްޕިއަންކަން މިއޮތީ ޕޮލިހުގެ އަތުގަ. އެހެންކަމުން އެ ޕޮލިހުގެ ފެންވަރާ މެދު އަޅުގަނޑުމެން އިތުރަށް ސުވާލު ކުރާކަށް ނުޖެހޭނެ. އަދި ޕޮލިހުގެ ހަމަ އޭރު ހަމަ އެ ތަށި ހޯދާދިނުމަށްޓަކާ ހަރަކާތްތެރި ކުޅުންތެރިން ތެރެއިން ގިނަ ކުޅުންތެރިންތަކެއް މިހާރު އަޅުގަނޑުމެންނަށް ކޯޓުމަތިން އަދި ކޯޓުގެ ބޭރުން ފެންނަން އެބަތިބި. އެހެން ރަނގަޅު އިނގޭތޯ. އަނެއް އެއްކޮށް ކުޅޭ ޓީމެއް މީ. ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ މަދު ޕްލޭޔަރެއް ޓީމާ ގުޅުނު ކަމުގަސް އެއްކޮށް ކުޅޭތީ މި ޓީމަކީ ޓީމް ވޯކް ވަރަށް ގުޅިގެން ކުޅޭ ޓީމެއްގެ ގޮތުގަ މި ފެންނަނީ އިނގޭތޯ. އާދެ، މި ސެޓުވެސް ހަމަ ފަށައިގެން ޕޮލިހުން ލީޑު ނެގިތަން މި ފެނިގެން ދިޔައީ. އާދެ، ފުރަތަމަ ޕޮލިހުން ނަގާ ލީޑަކީ ހަމަ ޔަގީނުން ވެސް އެ ޓީމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދަނީ. އެހެން ނަމަވެސް ފުރަތަމަ ސެޓުގަ އަޅުމެންނަށް ހަމަ ފަހަތުން އަރާ އަދި ޑަބްލިއުޑީސީ އެއްވަރު ކުރިތަން ފެނިގެން ދިޔަ، އަދި ލީޑު ނެގިތަން ފެނިގެން ދިޔަ. އެހެން ނަމަވެސް ފުރަތަމަ ޕޮލިހުން އަދި ލީޑު ނަގައިނަމަ ހަމަ ޔަގީނުން ވެސް އެއްވަރު ކުރުމަށްޓަކާ ޑަބްލިއުޑީސީން ކުރަން ޖެހޭ މަސައްކަތް ގިނަވާނެ. އެ މަސައްކަތުގެ ސަބަބުން ކުޅުންތެރިންގެ ވަރުބަލިކަމާ ބުންވަރު ހަމަ ޔަގީނުން ވެސް ގެއްލިގެން ދާނެ. އެހެންކަމުން ފުރަތަމަ ކޮޅު ލީޑު ނެގިއްޖެ ނަމަ އޭގެ ފައިދާ ހަމަ ޔަގީނުން ވެސް ފަހުން ކުރާނެ. އެއްނުންތޯ؟ އެހެން ރަނގަޅު އިނގޭތޯ. މީގަ އަނެއް ހަމައެކަނި ޑަބްލިއުޑީސީ ހަމަ އެޑްވާންޓޭޖަކީ މި ޓީމު ހަމަ ޕްރެޝަރަށް ލެވި ލާގެން ކުޅެވޭތޯ ބެލުން. އަސްލު އެ ޕްރެޝަރ ނުދެވޭ ކަމަށް ވަންޏާ ހަމަ ވަރަށް އުނދަގޫވާނެ ޕޮލިސް ބަލިކުރަން އިނގޭތޯ. އާދެ، 5-5ކުން ސްކޯ ހަމަހަމަވީ. ދެންމެ ހަމަ ވަރަށް ކައިރި ކައިރީގަ ހޯދި 2 ޕޮއިންޓާ އެކު. އަދި މީގަ އެއްވަރަށް ދާކަމަށް ވަންޏާ ސަޕޯޓަރުންގެ ސަޕޯޓުގެ އަޑުވެސް ގަދަވި ވަރަކަށް ޕޮލިހަށް އަންނަ ޕްރެޝާއަކަށް ވާނެ ހަމަ އިނގޭތޯ ވަރަށް ބޮޑަށް. އާދެ، ހަމަ ޔަގީނުން ވެސް ސަޕޯޓަރުންނަކީ ޓީމުގެ ހަތްވަނަ ކުޅުންތެރިޔާ ވޮލީގަ ވާނީ، ފުޓުބޯޅައިގެ 12 ވަނަ ކުޅުންތެރިޔާ ވާ ގޮތަށް. ރަނގަޅު އިނގޭތޯ. އަދި އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ އިނގޭތޯ، މަރީނާގެ ސާވިސްގަ ހަމަ ތަންކޮޅެއް ޓީމު ރަނގަޅުވެގެން ދާކަން، ދެންމެ އޭނާގެ ސާވިސްގަ ތަންކޮޅެއް ޓީމު ހަމައެކަން އެޅިލާގެން ދިޔަކަން ފާހަގަކުރެވުނު. އެހެންނަމަވެސް އޭނާގެ ސާވިސް ގެއްލިފަ މިހާރު މިވަނީ. އާދެ، ޕޮލިހުން ހާމިދާގެ ސާވިސް. އާދެ، މުނާއަކީ އަޅުމެންނަށް ހަމަ ވަރަށް ރާއްޖޭގެ ނިސްބަތުން ފާހަގަކޮށްލެވިގެން ދިޔަ ކުޅުންތެރިއެއް. އާދެ، އެއްދުވަސްވަރެއްގަ ހަމަ ރާއްޖޭގެ ހުރި އެންމެ ބާރު ޖެހުންތެރިޔާއޭ ހަމަ ގިނަ ބަޔަކު އިއްތިފާގުވާ ގޮތުގަ މުނާއަކީ. ރަނގަޅު އިނގޭތޯ. އާދެ، އެހެންނަމަވެސް މި މުބާރާތުގެ އާދެ ނިމިގެން ދިޔަ މާލޯ ކަޕުގަ މުނާގެ ކުޅުން އެންމެ ފުރިހަމައެކޭ އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ދަންނަވާ ހިތެއް ނެތް. އަދި މި މުބާރާތުގަ ވެސް ޑަބްލިއުޑީސީ ޓީމަށް މުނާ ކުޅުނު ކަމުގަ ވީ ނަމަވެސް، އޭނާ ކުޅެމުންދަނީކީ އެންމެ ފުރިހަމަ ފޯމު ހުރެގެނެއް ނޫން. އާދެ، އޭނާ މާލޭގަ ހަދަމުންދާ ކޯހެއްގެ ސަބަބުން އޭނާ ދެފަހަރެއްގެ މަތިން މާލެއަށް ވެސް ދާން ޖެހުނު. އަދި ބައެއް މެޗްތަކުގަ ބައިވެރިވެސް ނުވެވުނު. އަދި މިކަހަލަ ކަންތަކާ ހެދި އެންމެ ފުރިހަމަ ކުޅުން އޭނައަކަށް ދައްކާލެވޭ ގޮތެއް ނުވި. އެހެންނޫންތޯ ހަމީދު؟ އާދެ، އެންމެ ބޮޑު ސަބަބަކީ އިނގޭތޯ މުނާ އަނެއް ޕްރެކްޓިސް ނުކުރެވޭ ތަންކޮޅު އިނގޭތޯ. ޕްރެކްޓިސް ނެތި މި މުބާރާތަށް އަޅުގަނޑަށް އިނގިފައި ގޮތުން މި މުބާރާތަށް އޭނާ އައިސްފަވަނީ ޕްރެކްޓިސްތަކެއް ނުކޮށް. އެހެންވުމުގެ ސަބަބުން މިކޮޅަށް އައިސް މުބާރާތަށް ހަމައެކަނި މި ޕްރެކްޓިސް ކުރަން ޖެހުނީ. އެހެންވުމުގެ ސަބަބުން މުނާގެ ފޯމުގަ ނުކުޅެވޭތަން މި ފެންނަނީ. އަދި އެހެންނަމަވެސް މިހާރު ސްކޯ ގޮތަށް ބަލާލާއިރު، އަދި އަޅުމެންނަށް ހަމަ މާ ބޮޑަކަށް ވަކި ޓީމެއް ކޮޅަކަށް ބުރަވޭކަށް ނެތް. އަދި 7-6ގަ ޕޮލިސް ކުރީގަ މިއޮތީ. އަދި ލުޒާނާ ޖެހި ބޯޅަ ނެޓުގަ ޖެހިފަ ދިޔައީވެސް. އެހެންނަމަވެސް ޑިފެންސް ކުޅުންތެރިންނަށް އެހާ ބޮޑަކަށް އެގޮތަކަށް ތައްޔާރުވެފައެއް ނޫން ތިބީކީ. ތަންކޮޅެއް ބޮޑަށް ނެޓުގަ ނުޖެހި ތަންކޮޅެއް ބާރު ހަމަލާއަކަށް ތައްޔާރުވެގެން ތިބި ކަހަލަ ގޮތަކަށް ކަންނޭނގެ ތިބީ. ރަނގަޅު އިނގޭތޯ. އަނެއް މީގަ ހަމަ ކުރިން ދެންނެވި ޑިފެންސްގެ މައްސަލަ އެބަ އާދޭ ވަރަށް ބޮޑަށް އިނގޭތޯ. ހަމަ ޑަބްލިއުޑީސީގެ ޑިފެންސް ވަރަށް ބޮޑަށް އެބަ ރަނގަޅުކޮށްލަން ޖެހޭ. ރަނގަޅު ކުރެވިގެންނޭ އެއްފެންވަރެއްގަ ހިފެހެއްޓޭނީ ވެސް. ޕޮލިސް އެވްރެޖްކޮށް ޑިފެންސް މިއުޅެނީ ހަމަ އެއްފެންވަރެއްގަ. ހަމަ ފާހަގަކޮށްލެވޭ ހަމަ ގިނަ ކުޅުންތެރިންތަކެއް އެބައުޅޭ 6 ނަންބަރު، އަނެއް 3 ނަންބަރު. ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރޭ ޑިފެންސްގަ ވަރަށް މުހިންމު ރޯލެއް އެމީހުން އެބަ އަދާކުރަމުންދޭ އިނގޭތޯ. އާދެ، ހަމީދު ފާހަގަކުރެއްވީ 6 ނަންބަރު ހާމިދާ ކެޕްޓަން، އަދި 3 ނަންބަރު މަރިޔަމް ހަލީމް ޕޮކޯ. އަދި މި ދެ ކުޅުންތެރިންނަކީ އަޅުމެންނަށް ހަމަ އަޅުން ކުރިން ޕޮކޯގެ ވާހަކަ ދައްކާލައިފި. އެހެންނަމަވެސް ހާމިދާގެ ވާހަކަ އަޅުމެން ދައްކައެއް ނުލަން ކަންނޭނގެ. އަދި ހާމިދާއަކީ ހަގީގަތުގަ ހާމިދާ ކޯޓުމަތީގަ ހުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ޑިފެންސް އޯގަނައިޒްކޮށް، އަދި ޓީމް ހަމައެކަން އެޅުވުން. އޭނާ އެކަންތައް އޭނާގެ ޒިންމާ ވަރަށް ފުރިހަމައަށް އެބަ އަދާކުރޭ. ވަރަށް ރަނގަޅަށް އެބަ އޭނާ އަދާކުރޭ އިނގޭތޯ. ވަރަށް ރަނގަޅޭ އޭނާގެ ޑިފެންސް އެބަ ފެނެޔޭ. އޭނާ ޓީމަށް އެ ހިތްވަރު ދީގެން އޭނާ ޖަހާ، ޔޫރަޕް ކުޅުންތެރިން ޖަހާ ޝޮޓްތައް ވެސް އެބަ ފެނޭ ހަމަ އިނގޭތޯ އޭނާ ނަގާތަން. އެހެން މިހާރު ރާއްޖޭގަ ހުރި އެންމެ ރަނގަޅު ޑިފެންޑަރ އެހެންނޫންތޯ؟ ޑިފެންޑަރ އިނގޭތޯ. އަދި ވަރަށް ފޯރިގަދަ ރެލީއެއް ފެނިގެންދިޔަ. އަދި 11-7ކުން ދެންމެ ލިބުނު ޕޮއިންޓާއެކު ޕޮލިސް މިހާރު ވަނީ ކުރީގަ. އަދި 4 ޕޮއިންޓުގެ ލީޑެއް އަނެއްކާވެސް. އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ލީޑު ގެއްލިގެންދާ ވަގުތުގަ މާ ބޮޑަށް ލީޑު ގެއްލިގެން މިދަނީ. ހަމަ އެއްވަރުވާ މި އަނެއްކާވެސް އެއްވަރުވަނީ. އެހެންނަމަވެސް، އާދެ، 4 ޕޮއިންޓު ވެސް ހަމަ ޖެހިޖެހިގެން 5 ޕޮއިންޓު ވެސް ހަމަ ނަގާތަން މި ފެނިގެން ދަނީ. ކޮބާތޯ ހަމީދު މިހާ ފަސޭހަކަމާއެކު މިހާ ކައިރި ކައިރި ޕޮއިންޓްތައް ނެގޭ ސަބަބަކީ؟ އޭގަ އަޅުގަނޑު ދަންނަވާނީ އެހާ ފަސޭހައިން ގިނަ ޕޮއިންޓްތަކެއް ނެގެނީ އަސްލު އަނެއް އެޓޭކް ނުކޮށް ބޯޅަތައް އަނބުރާ އަނެއް ޓީމަށް ދޭން ޖެހުމުން އެ ސަރވިސް ކުރާ ޓީމު އެ އަނެއް ޕޮއިންޓް ނަގަނީ އިނގޭތޯ. އެ ރަނގަޅު ސަރވިސް ލީމާ އެޓޭކް ނުކޮށް އަންނަން ވެއްޖިއްޔާ އޭތި ހަމަ ތަފާތުތަކެއް އަންނާނެ ހަމަ ވަރަށް ފަސޭހަކަމާއެކު. 13-7 ހަމަ ބޮޑު ލީޑެއްގަ މިހާރު މިއޮތީ. ހަމަ ނިސްބަތުން ބަލާއިރު ބޮޑު ލީޑެއްގަ ޕޮލިސް މިއޮތީ. އާދެ، ނަތީޖާގެ ގޮތުން އިބްރާހިމް ލަތީފް ޑަބްލިއުޑީސީގެ ކޯޗް ޓައިމްއައުޓެއް މި ނެގީ. އަދި މި ފެންނަމުންދާ މަންޒަރުތަކަށް ބަލާއިރު އަޅުމެންނަށް އަދި ހަމަ އިތުރު ސެޓަކާ މެދު ކުރެވޭ އުއްމީދުތައް އެހާ ބޮޑެކޭ ދަންނަވާ ހިތެއް ނެތް. އަދި ތަފާތު ކުޅުމެއް ޑަބްލިއުޑީސީގެ ފަރާތުން ފެނިގެން ނޫނިއްޔާ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް އަދި އެ ޓީމަށް ސެޓެއް ހޯދުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި ޕޮލިހަކީ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބައިވަރު އެޑްވާންޓޭޖްތަކެއް އެ ޓީމަށް ލިބިފަވާ ޓީމެއް. އަދި ޕޮލިހުގެ ކުޅުން ރޫޅާލުމަށްޓަކާ ޑަބްލިއުޑީސީގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅު ކުރަން އެބަޖެހޭ. ހަމައެކަނި މަރީނާ ކުޅެގެންނެއް އަޅުގަނޑަށް ހިއެއްނުވޭ މިކަން ވާނެ. އާދެ، ހަމައެކަނި މަރީނާ ކުޅެގެންނެއް ނެތް މިކަން ކާމިޔާބު ކުރެވޭކަށް. ދެން އަޅުގަނޑު ދަންނަވާނީ ސީދާ މަރީނާއަކަށް ސީދާ 100% ނުދެވޭ ދެއްތޯ؟ ދަންނަވާނީ ނުދެވޭ އެ ޓީމަކަށް. ފުރަތަމަ ސެޓާ އަޅާ ބަލާއިރު ވެސް މަރީނާ ކުޅުން ތަންކޮޅެއް ދަށްކޮށް މި ސެޓުގަ ފެންނަނީ. އޭގެ ނަތީޖާ ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ ވެސް. އެހެން ރަނގަޅު އިނގޭތޯ، ވަރަށް ބޮޑަށް އެބަ ފެނޭ އެކަން. އާފިޔާ ހިލާލް ބޯޅަ ޝިޔާމާ. އެހެންނަމަވެސް އަދި ޕޮލިހުގެ ބްލޮކް ވަރަށް ރަނގަޅު. އާދައިގެ ގޮތަކަށް ޝޮޓެއް ޖަހައިގެން ކާމިޔާބު ވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެން ޕޮލިސް ކާރި ޕޮއިންޓެއް ނެގުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. އެހެނަސް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ސެޓުގަ މި ފެނިގެން މިދަނީ ކުރީ ސެޓާ ޚިލާފަށް ވަރަށް ފަސޭހަކަމާ އެއްކޮށް ޕޮލިސް ޓީމް ޕޮއިންޓްތަކެއް ނަގަމުން ދާތަން. ނާޒިމާގެ ސާވިސް. އަދި ނާޒިމާއަކީ ރާއްޖޭގަ ވޮލީ ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން އެފްއޭއެމް ވަރެއްގަ އެންމެ ގިނަ ދުވަހު ހިފެހެއްޓި ކުޅުންތެރިޔާ. އަދި ނާޒިމާއާއެކު ކުޅެން ފެށި ގިނަ ކުޅުންތެރިންގެ ކުޅުން މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ މަތީ ފެންވަރަކު ނުފެނޭ. އެހެންނަމަވެސް ގާތްގަނޑަކަށް ނާޒިމާ ހަމަ މި ފެންވަރުގަ ވޮލީ ކުޅެމުން ދާތާ ގާތްގަނޑަކަށް 10 ވަރަކަށް 11 ވަރަކަށް އަހަރު ވެއްޖެ އެފްއޭއެމް ވަރެއްގަ ހިފަހައްޓަމުން ދާތާ. އަދި ހާއްސަ ގޮތެއްގަ މި އަހަރުގެ މާލޯ ކަޕްގަ ނާޒިމާގެ ކުޅުން ފެނުނީ ވަރަށް ރަނގަޅުކޮށް. އަދި އެހެން ކުޅުންތެރިންނާ ތަންކޮޅެއް ތަފާތު ކުޅުންތެރިއެއް ގޮތުގަ ނާޒިމާ ފެނިގެން ދިޔައީ. އާދެ، ނާޒިމާއަކީ އަބަދުވެސް އަޅުގަނޑު ދަންނަވާނީ، ޔާނީ ކުޅިވަރުގެ މީހެކޭ، ވަރަށް އަނެއް ފިޒިކަލީ ފިޓްކޮށް ހުންނަ މީހެކޭ އޭނައަކީ. އެހެންވީމާ އޭނަ ކުޅުމަށް ވަރަށް ފަސޭހަތަކެއް ވޭ. އެހެން ގިނަ ކުޅުންތެރިންތަކަކީ އެއްވެސް ކުޅިވަރެއް ނުކުޅެ، އަނެއް ފިޒިކަލީ ގޮތުން ފިޓު ނުވެ ތިބެ ޓަސްޓާ މުބާރާތަށް ކުއްލިއަކަށް އެރީމާ، އެ ތަފާތުތަކެއް އެބަ އާދޭ. އެހެން އެގޮތުން ނާޒިމާ އަބަދުވެސް ފިޓު މީހެއްގެ ގޮތުގަ ހުރެ، މުބާރާތެއް ކާރީމަ ކުޑަދުވަސްކޮޅެއް ވެލީމަ ކުޅެލީމަ އޭނަ ހަމަ އޭނަގެ ހުންނަ ލެވެލްގަ ހިފަހައްޓާ އެބަ ލެވޭ އިނގޭތޯ. އަދި ނާޒިމާއަކީ އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުން ހަމަ ވިނިން ސްޕިރިޓް ވަރަށް ފުރިހަމަޔަށް ހުރި ކުޅުންތެރި. އަބަދުވެސް މޮޅުވާން ނޫން އިތުރު އެއްވެސް އަޒުމެއް އޭނަގެ ނޯންނާނެ. ކޯޓުމަތީގަ ހަމަ ފޯރި ނަގާ ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. މިހާރު އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ ޑަބްލިއުޑީސީގެ އެޓޭކް ނެތީގެންނޭ މިހާރު އެހާ ބޮޑަށް ސަކަރާތްވެގެން އުޅެނީ. މަރީނާގެ އެޓޭކްތަކެއް ނުފެނޭ އަޅުގަނޑުމެންނަކަށް މި ސެޓަކު. އަދި އަޅުގަނޑު ހަމަ ފުރަތަމަ ސެޓުގަސް ދެންނެވިން އަދި މަރީނާގެ ވަރުބަލިކަން ހަމަ ވަރަށް ބޮޑު ރޯލެއް އަދާ ކުރާނެ ޑަބްލިއުޑީސީއަށް އަދި ޕޮއިންޓްތައް ގެއްލުމުގަ. އަދި މިހާރު ހަގީގަތުގަ އެތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. އަދި މަރީނާ ކޯޓުމަތީގަ ހުރިކަމުގަ ވީނަމަވެސް ހަގީގަތުގަ އެއީކީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ މަރީނާއެއް ނޫނޭ. އެއަށްވުރެ ފުރިހަމަ ކުޅުމެއް އޭނަގެ ފަރާތުން އަޅުގަނޑުމެން އުއްމީދު ކުރަމޭ ދޯ. ދެއްތޯ؟ އެހެން ރަނގަޅު. އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، އަޅުގަނޑު ހީވަނީ ކުޅިބަލަން ތިބި ސަޕޯޓަރުން ވެސް ބޭނުންވާކާ ކުޅުމެއް ނޫން ކަންނޭނގެ މި ސެޓުގަ އޭނަގެ ފަރާތުން އެ ފެނިގެން ދަނީކީ. އަޅުގަނޑު ފެނިއްޖެ ސަރވިސް ރިސީވެއް ވެސް އަނެއް ރިސީވް ނުކުރެވިގެން ދިޔަތަން. ދެން އަނެއްކޮޅުން އެޓޭކްތައް އެއްވެސް އެޓޭކެއް ނުކުރޭ. އޭނަ ކުރީގަ ހުރެގެން އެޓޭކެއް ނުކުރެވި އެ ދަނީ އިނގޭތޯ. އެއީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަނެއް މި ފެންވަރުގަ ވެގެން ވާނެ ގޮތެއް ހެނެއް. އަދި ހަމީދު އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ ހަމަ ސުވާލެއް މީ. ދުވާލު މި އަވީގަ ކުޅޭކަށް ކޮންމެ ގޮތެއްވެސް މަރީނާ ފިޓެއް ނޫން. އެހެން ވެއްޖިއްޔާ ކިހިނެއްތޯ މި ރޭގަނޑު ކުޅުނު މެޗްތަކުގަ މަރީނާގެ ކުޅުން ކިހިނެއްތޯ ފެނިގެން ދިޔައީ؟ އަޅުގަނޑު ރޭގަނޑު އެއްވެސް މެޗެއް ނުބަލަން މިކޮޅަށް. އަޅުގަނޑު އާދެވުނީ ހަވީރު މެޗް. ހަމީދާ މިކޮޅަށް ވަޑައިގެންނެވުނީ ދުވާލަށް ޖެހިފަ ދެއްތޯ އޮތީ؟ އެހެން ދުވާލު މެޗަކަށް. ދެން އަޅުގަނޑު ދުވާލު މެޗުގެ ތެރެއިން އަވި މަޑު ދުވަހެއްގަ އޭނަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅުން އެއީ. އަނެއް ފޯމްލޮކް ޓީމާއެއްކޮށް އޭނަ ކުޅުނު. އެހެންނަމަވެސް އޭގަވެސް އެންމެ ރަނގަޅަށް އޭނަ ފުލް ފޯމުގަ ކުޅެވުނީ ފުރަތަމަ ދެ ސެޓެއް. އޭގެފަހުން އޭނަ ކުޅުން ވަރަށް ބޮޑަށް ދަށްވެގެން ގޮއްސާވާކަން ފާހަގަކުރެވޭ. އާދެ، ސްކޯ މިހާރު މިއޮތީ ހަމަ ވަރަށް ތަފާތު ބޮޑުވެފަ. އާދެ، 21-8 މީ ފައިނަލް މެޗަކަށް ބަލާއިރު ހަމަ ތަންކޮޅެއް ތަފާތު ބޮޑު ސްކޯއެއް މީ. އާދެ، 21-9 ދެން ހަމަ ގާތްގަނޑަކަށް ޑަބްލިއުޑީސީ ކުޅުންތެރިން ފަރާތުން ހަމަ ފެންނަނީ ސެޓު ނިންމާލައިގެން ތިބި ކަހަލަ މަންޒަރުތަކެއް. މާ ބޮޑަކަށް މިހާ ތަފާތު ބޮޑުވެގެން ދިޔައިރުވެސް، އާދެ، ހިތްވަރު ކުޑަވުނު ތަނެއް ނުފެނޭ. އާދެ، ކޯޓުމަތީގަ ކުޅުންތެރިން ވާހަކަ ދައްކާ އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކަށް ހިތްވަރު ދޭ ތަނެއް ނުފެނޭ. އާދެ، އެކަހަލަ މަންޒަރުތައް އަޅުމެންނަށް ހަމަ ތަންކޮޅެއް މަދުން ފެންނަނީ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. ތަންކޮޅެއް ބޮޑަށް ޓީމް ރޫޅިފަ އަޅުގަނޑަށް ހީވަނީ އަނެއް އެންމެން ވެސް އަނެއް އެ ޓީމްގެ ހުރިހާ ޕްލޭޔަރުން ވެސް މަރީނާ ޑިޕެންޑް މިވަނީ. މަރީނާގެ އެ ކުޅުން ނުދެއްކޭ ކަމަށް ވަންޏާ އެ ކުޅުންތެރިން ހައްތާ ހަމަ ދަށަށޭ ދާނީ އިނގޭތޯ. އާދެ، މަރީނާގެ ކުޅުން ނުދެއްކޭ އިރު، އާދެ، މުނާ މިހާރު މީނީ ބާލާ ބެންޗުގަ. އާދެ، ހަމަ ޔަގީނުން ވެސް މުނާ ފަދަ ކުޅުންތެރިޔަކު މި ހާލަތުގަ ޓީމު ބާލަން ޖެހޭނީ ހަމަ ޔަގީނުން ވެސް އެކަށީގެންވާ ކުޅުމެއް ނުދެއްކުމުގެ ސަބަބުން. އާދެ، ޓީމަށް ބަލާއިރު މުނާއަށްވުރެ ވަކި ހުނަރުވެރި ކުޅުންތެރިޔަކު މަރީނާ ނެގުމަށްފަހު ނުވެއްނޭ ރާއްޖޭގެ ވޮލީއަށް ބަލާއިރު. އެހެންކަމުން މުނާމެން ފަދަ ކުޅުންތެރިންނަށް އެކަށީގެންވާ ޕާފޯމަންސެއް ނުދެއްކެންޏާ ހަމަ ޔަގީނުން ވެސް ޓީމު ޕްރެޝަރަށް ދާލެއް ވަރަށް ބޮޑުވާނެ. ރަނގަޅު، ރަނގަޅު. އިނގޭތޯ ވަރަށް ބޮޑުވާނެ. ޚާއްޞަކޮށް މުނާޔާ ޒީގެ ޑިފެންސްތަކާ އެޓޭކްތަކެއް އެ ޓީމަށް އަނެއް ކުރެވިގެނޭ އެ ޓީމު ކުރިއަށް ޖެހިލެވޭނެ. ހަމައެކަނި އަނެއް ޔޫރަޕް ކުޅުންތެރިޔާ ޑިޕެންޑްވެގެނެއް ނެތޭ އެ ޓީމު މޮޅުވެވޭކަށް. އާދެ، ހަމަ ޔަގީނުން ވެސް ޕޮޒިޓިވް ކަންތައްތަކެއް އެ ކުޅުންތެރިންގެ ފަރާތުން ވަރަށް ބޮޑަށް ފެންނަން އެބަ ޖެހޭ. އެހެންނަމަވެސް، އާދެ، މުނާޔާ ޒީގެ ފަރާތުން އަދި އަޅުމެންނަށް މި މެޗުގަ އެފަދަ މަންޒަރުތަކެއް ނުފެނޭ. އެހެން ރަނގަޅު އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ، އެ ދެ ކުޅުންތެރިންނަކީ ޕްރެކްޓިސް ނުކޮށް، ކުއްލިއަކަށް ހަމަ މުބާރާތަށް މިކޮޅަށް އާ ކުޅުންތެރިން. އެހެންވެގެން ކުރިން އެ ދެ މީހުން ކުޅޭ ކުޅުން ނުކުޅެވިގެން އެއުޅެނީ. އަދި އަނެއްކާވެސް ޑަބްލިއުޑީސީން ޓައިމް އައުޓެއް، ޑަބްލިއުޑީސީގެ ދެވަނަ ޓައިމް އައުޓް. އަދި 11-23ގެ ސްކޯ މިއޮތީ ތަފާތު ބޮޑު ސްކޯއެއް މިހާރު މިއޮތީ. އަދި ދެގުނައަށްވުރެ ވެސް ތަފާތު ބޮޑުކޮށް ސްކޯ މިއޮތީ. އާދެ، ފައިނަލް މެޗެއްގަ ވަރަށް ބޮޑު، އަދި އަޅުގަނޑުމެންނަށް ނުފެންނަވަރުގެ ބޮޑު ތަފާތެއް ފައިނަލް މެޗެއްގަ ސެޓެއްގަ މި ތި ތަފާތުކޮށް އިނގޭތޯ މި. އާދެ، ޕޮލިހާ ޑަބްލިއުޑީސީއަށް ބަލާލާއިރު، އާދެ، އަޅުމެން ޕޮލިހަކީ ހަމަ އެންމެންވެސް އިއްތިފާގުވާ ގޮތުގަ އާދެ، މޮޅު ޓީމެއް، ތަފާތު ޓީމެއް. އެހެންނަމަވެސް، އާދެ، ޑަބްލިއުޑީސީއަށް ވެސް އެ ޓީމަށް ލިބިފަހުރި އެޑްވާންޓޭޖްތައް، އެ ޓީމަށް ކުރެވެން ހުރި ކަންތައްތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ނުކުރެވޭތަން އަޅުމެންނަށް މި ފެންނަނީ. އާދެ، ހަމަ ޔަގީނުން ވެސް އެ ބޭނުން ހިފޭ ނަމަ، ސްކޯ މިހާ ތަފާތު ބޮޑުވެގެނެއް ނުދާނެ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. މީ ހަމަ އަނެއް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މަރީނާ އޭނަ ނިންމާ ނުލެވިގެން އެ އުޅެނީ. އޭނަ ވަރަށް ބޮޑަށް ވަރުބަލިކަން އެބަ ފެނޭ ޓީމް ތެރޭ. އޭނަ ހިއްލާ ބޯޅަތައް އެއްގޮތަށް ވެސް ފިނިޝިން ނެތިގެން އެދަނީ އިނގޭތޯ ހަމަ. އަދި އަނެއްކާވެސް މުނާ މި އެރުވީ ޖާޒީ ނަމްބަރު 3 ރިޝްނާގެ ބަދަލުގަ. އަދި މުނާ ފޭބުމަށް ފަހު ވެސް ޓީމު މާބޮޑަކަށެއް ހަމަޔަކަށް ނޭޅުނު. އެހެންނަމަވެސް ސްކޯ ކޮންމެސް ވަރަކަށް މައްޗަށް ޖެހިލިކަން ފާހަގަކުރެވޭ. ދެތިން ޕޮއިންޓް ހޯދުނު. އެހެންނަމަވެސް މާ އެދެވޭ ހިސާބަކަށް ޓީމު ދަތުރު ކުރެވޭ ގޮތެއް ނުވި. އަދި ސްކޯ އެހާ ހިސާބަށް މައްޗަށް ގޮސް އޮންނައިރު ދެން ކުރެވޭނެ މާ ގިނަ ކަންތައްތަކެއް ވެސް ހަގީގަތުން ވެސް އޮންނާނެ. ގާތްގަނޑަކަށް 23 24 ހޯދީމަ އަނެއް ޓީމު 10އަކަށް ވުރެ ދަށުގަ ސްކޯ ކަމަށް ވެއްޖެއްޔާ ދެން ހަމަ ގާތްގަނޑަކަށް ހަމަ ނިމިފައި ސެޓެކޭ ބުނެވޭނެ ދެން. އެހެން ރަނގަޅު. ދޮގުނަ ތެދަށް ބުނަންޏާ. ގާތްގަނޑަކަށް ހަމަ ނިމިފައި ސެޓެއް. ދެން އަޅުގަނޑު ދަންނަވާނީ އޭނަގެ ވަރުބަލިކަން ފިލުވޭނެ ގޮތެއް އިނގޭތޯ. އޭނަ ކުރީގަ ހުރެ މިހާ ގިނަ ޕޮއިންޓްތަކެއް ދާކަމަށް ވަންޏާ އެއީ އެ ޓީމު ކުރިއަށްދާން ވަރަށް އުނދަގޫ މައްސަލައެކޭ. އޭނަ ކުރީގަ ހުންނައިރު ޕޮއިންޓް ނެގެން ޖެހޭނެ ނުވަތަ 50-50އަކަށް ދެވެން ޖެހޭނެ. އެއްކޮޅުން ނިންމާއިރު އަނެއްކޮޅުން ވެސް އެޓޭކް ކުރެވެން ޖެހޭނެ. އާދެ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް ހީވަނީ ބިދޭސީ ކުޅުންތެރިން ގެންނައިރު ވެސް ގިނަ ކަންތައްތަކަށް މިހާރު އެބަ ވިސްނަން ޖެހޭހެން. އާދެ، 25-12އިން މި ސެޓް މި ހޯދީ. އާދެ، ޕޮލިސް ދެ ސެޓް މި ހޯދީ. އާދެ، މާ ބޮޑު އުނދަގޫ ކަމެއް ނެތި ހަމަ ވަރަށް ފަސޭހަކަމާއެކު މި ސެޓް މި ކާމިޔާބު ކުރީ. ފުރަތަމަ ސެޓުގަ ކޮންމެސް ވަރެއްގެ ވާން ދެއްކުމެއް ފެނުނު ކަމުގަ ވީނަމަވެސް، މި ސެޓުގަ އެކަމެއް އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަކަށް އާދެ ފެނިގެނެއް ނުދިޔަ. ހަމަ ވަރަށް ފަސޭހަކަމާއެކު މި ހޯދީ. އެހެންކަމުން ކުރިއަށް މިއޮތީ އާދެ މަރުގެ ސެޓު. އާދެ މި ސެޓު ޕޮލިސް ކާމިޔާބު ކޮށްފިއްޔާ މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބުނީ. އާދެ އިތުރު ސެޓަކަށް ދިގުދަންމާލަން ބޭނުން ނަމަ މި ސެޓު ޑަބްލިއުޑީސީ ހޯދަން އެބަ ޖެހޭ. އާދެ މެޗު އިތުރަށް ކުރިއަށް ގެންދަން ބޭނުންވާ ކަމަށް ވާނަމަ، އެހެން ނޫން ނަމަ ވަރަށް ފަސޭހަކަމާއެކު ސީދާ ތިން ސެޓުން އާދެ ޕޮލިހަށް ޗެމްޕިއަންކަން ލިބޭނެ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ޑަބްލިއުޑީސީގެ ކޯޗް އިބްރާހިމް ލަތީފް ވެސް އިތުރު ވިސްނުންތަކެއް ގެންގުޅޭނެކަން ޔަގީން. އެހެންނަމަވެސް އެ ޓީމަށް ބަލާލާއިރު ހެދޭނެ ގޮތްތައް މަދު އެ ޓީމުގަ. އަދި އެ ޓީމުގެ ކީ ޕްލޭޔަރަކީ އަދި މަރީނާ. އަދި މަރީނާ ހަމަ ގާތްގަނޑަކަށް ހުސްވެފަ އެހެރީ ބުނެވޭނީ. އެހެން މުނާގެ ފަރާތަކުން އެ ޓީމަށް މާބޮޑު ފައިދާއެއް ކުރާތަނެއް ނުފެނޭ. އެހެންކަމުން އަދި ކޯޗެއް ހަމަ ޔަގީނުން ވެސް ބެންޗުގަ އިންނައިރު އަދި ފިކުރު ބޮޑުވާނެ، އެންމެ ބޮޑު މިންވަރަކަށް ފިކުރު ބޮޑުވާނެ މި ފަދަ ހާލަތެއްގަ. އެހެން ނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. މި އަނެއް އެ ޓީމަށް ވަރަށް ބޮޑު މައްސަލައެއް މިސާލަކަށް މުނާމެން އަދި ބޭރު ކުޅުންތެރިޔާ ރަނގަޅު ސެޓިންއެއް ނުދެވޭ ކަމަށް ވަންޏާ ވަރަށް ދަތިތަކާ ކުރިމަތިލާން އެބަ ޖެހޭ އިނގޭތޯ. އެތަން އެބަ ފެނޭ ކުޅުމުން ވެސް އިނގޭތޯ. ދެން ޕޮލިސްގަ އެބަހުރި ތަފާތުތަކެއް ބަދަލުތަކެއް ކުރެވެން ވެސް. އަދި ބެންޗަށް ބަލާލާއިރު ޕޮލިސް ބެންޗު އަޅުގަނޑަށް މި ފެންނަނީ ކޯޗުންގެ ގޮތުން ވަރުގަދަކޮށްނޭ އިނގޭތޯ. އެހެންވީމާ އަޅުގަނޑު ނުދަންނަވާނަ ޕޮލިސް އެއްވެސް ކަހަލަ ލޫސްއެއް ކޮށްލާނެ ކަމަކަށް ނުފެނޭ މި މެޗަކު ހަމަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ވަރުގަދަކޮށް އެމީހުން ޖައްސާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އާދެ، ޑަބްލިއުޑީސީގެ ބެންޗަށް ބަލާލާއިރު، އެ ޓީމުގެ ބެންޗުގަ އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ މި އަހުމަދު ދީދީ. އާދެ، އަހައްމޫއަކީ ވޮލީގެ ވަރަށް ފުންނާބު އުސް ކުޅުންތެރިން. އާދެ، ރާއްޖޭގެ އެއްދުވަސްވަރެއްގަ ހަމަ އެންމެ ބާރު ޖެހުންތެރިންގެ ތެރޭގަ ގުނާލެވިގެން ދިޔަ ކުޅުންތެރިއެއް. އަހައްމުއަކީ. އެހެންނަމަވެސް މިހާރު ގައުމީ ފެންވަރުގެ އެންމެ މަތީ ފެންވަރުގަ އަހައްމު ކުޅުމެއް ނުފެނޭ. އެހެންނަމަވެސް ރިސޯޓް ލެވެލްގަ އަދި ރިސޯޓް ލެވެލްގަ އޭނައަކީ މިހާރުވެސް ހަމަ މޮޅު ކުޅުންތެރިއެއް. މިފަހަރު ނުފެނޭ ނުތޯ؟ އެހެން ރަނގަޅު. މި ފަހަރަކު ނުފެނޭ. ރިސޯޓް ލެވެލް މޮޅު ކުޅުންތެރިއެއް އޭނައަކީ. އަނެއް ކޯޗެއްގެ ގޮތުން އަޅުގަނޑުމެންނަކަށް މާބޮޑު ބެކްގްރައުންޑް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. މާބޮޑު ބެކްގްރައުންޑް. އެހެންނަމަވެސް އަނެއް އަޅުގަނޑު އައްޑޫގެ ބައެއް ޓީމްތައް ކޯޗު ކޮށްދިނުމުގަ ހަރަކާތްތެރި ވާތަން ފެނިގެން ގޮސްފަ ވޭ. އާދެ، އަހައްމުއަކީ ފޭދޫން އުފެދުނު އެންމެ މޮޅު އެއް ވޮލީ ކުޅުންތެރިޔާ. އަހައްމު ވަނީ ގައުމީ މުބާރާތުގަ މޮޅު ކުޅުމެއް ދައްކާ އަދި އޭނަ ކުޅުނު ޓީމްތަކަށް ޗެމްޕިއަންކަން ހޯދާދިނުމުގަ ވެސް މުހިއްމު ދައުރެއް އަދާކޮށްފަ. އަދި މިފަހަރުގެ ޒޯން އަށެއްގަ މާލޭ ބުރަށް އައްޑޫ ސްޕޯޓްސް ކޮލިފައި ކޮށްދިނުމުގަ އަހައްމުގެ ދައުރު ވަރަށް ބޮޑު. އެހެން ރަނގަޅު. އިނގޭތޯ އަޅުގަނޑު ވެސް އެ މެޗް ދުށިން ވަރަށް ރަނގަޅު ކުޅުމެއް އޭނަ ދައްކާފަ ވަނީ. އެކަމު އަހައްމުގެ ނަން މުޅިން ވޮލީން ފަނޑުވެގެން ދިޔައީކީ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އަދި ހަމަ ރިސޯޓުގެ ވަޒީފާގަ އުޅޭތީ ގައުމީ ފެންވަރުގެ މަތީ މުބާރާތްތަކުން ނުފެންނަނީ. އަދި އަޅުގަނޑުމެން ހަމަ މެޗު ގެނެސްދެމުން ދާއިރު ތަފާތު ކަންތައްތަކާ ގުޅޭ ގޮތުން މި އެބަ ވާހަކަ ދައްކާލެވޭ. އަދި އައްޑޫގަ ވޮލީގެ ހަރަކާތްތަކާ ބެހޭ ގޮތުން ހަމަ ވާހަކަ ދައްކާލުމަކީ އަދި ނެތްކަމެއް ނޫން ކަންނޭނގެ. އަދި މީގެ އަހަރުތަކެއް ކުރިން އަދި 2000 ވަނަ އަހަރު، 2001 ވަނަ އަހަރު ހިސާބުގަ އަދި ވަރަށް ފޯރިއާއެކު އައްޑޫގަ ވޮލީ ކުޅެމުން ދިޔައީ. އަދި އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އައްޑޫގަ މުބާރާތް އަދި ނުބޭއްވިދިޔަ ދުވަސްތަކުގަ މާލެއަށް އައްޑޫގެ ޓީމްތައް ގޮސްގެން ވާދަކުރަމުން ދިޔަ މަންޒަރު. އާދެ، މާދެލަ، ރެހެންދި އަދި ފިޔާތޮށި ފަދަ ޓީމްތައް ގޮސް އަނެއް އެ ޓީމްތައް ވޭ ތަށި ވެސް ނަގާފަ އިނގޭތޯ. ގައުމީ މުބާރާތުގެ ތަށި ހަމަ މާދެލަ ރެހެންދި އެބަހުރި ނަގާފަ އިނގޭތޯ. އާދެ، މާލޭގަ ކުޅެގެން އާދެ، ރެހެންދި ތަށި ނެގި ހަނދާން އަޅުގަނޑު އެބަހުރި ހަމަ. އަދި އައްޑޫގަ އޭ ކުރިން ކުޅުނު މުބާރާތުގަ އާދެ، މާދެލަ ހަމަ ވަރަށް ތަފާތު ބޮޑުކޮށް ހަމަ ގިނަ ކާމިޔާބީތަކެއް ހޯދި ހަނދާން ވެސް އެބަހުރި. އެހެންކަމުން އައްޑޫގެ ވޮލީ ހަމަ ޔަގީނުން ވެސް އަދި ވަރަށް ފޯރި ގަދަ ދުވަސްތަކެއް ދިޔަ. އެހެންނަމަވެސް ދިމާވި ތަފާތު ސަބަބުތަކާ ހުރެ މާދެލަ، ރެހެންދި، ފިޔާތޮށި މިފަދަ ޓީމްތަކުގެ ނަންތައް އުވިގެން ދިއުމަށް ފަހު ވޮލީ ވަޅުޖެހިފަ އޮތުމަށްފަހު އަނެއްކާވެސް މަޑުމަޑުން ހަމަ އަދި ފަށާގަތުމެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. މީ ވަރަށް ބޮޑު އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިކަމުގެ ސަބަބުން މި މުބާރާތް މިތަނުގަ ބޭއްވުމުގެ ސަބަބުން މީ ހަމަ ޚާއްޞަކޮށް އައްޑު އަތޮޅު ކުޅުންތެރިން މިކަމުގެ ތެރެއަށް ވަންނަން ލިބުނު ވަރަށް ބޮޑު ފުރުސަތެކޭ. ވަރަށް އަޅުގަނޑަށް ފެނިއްޖެ އައްޑު އަތޮޅުން ހަމަ ގައިމުވެސް ހަތަރު ޓީމު ބައިވެރި. އޭގެ ތެރޭގަ ހަމަ އަނެއް ޔަންގް ޕްލޭޔާސް ވެސް އެބަތިބި ހަމަ އިނގޭތޯ ކުރިއަށް ދާނެ ހީވާކާ ކުޅުންތެރިން ވެސް އޭގެ ތެރޭ ތިބިތަން ފެނިގެން ދިޔަ ބައެއް ޓީމްތަކުން. އާދެ، އަޅުގަނޑު ދެން ހަމަ މި އައްޑޫގެ ވޮލީގެ ވާހަކަ ދައްކާލާއިރު އައްޑޫއާ ޖެހިގެން މިއޮތް ހަމަ ވާދަވެރި ފޯއްމުލައް ވޮލީގެ ވާހަކަ ހަމަ ދައްކާލަން އެންމެ ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. އާދެ، އައްޑޫގެ ވޮލީ އެންމެ ފޯރިގަދަވެގެން ދިޔަ ދުވަސްކޮޅު ފޯއްމުލަކުގެ ހަމަ އެހާ ފޯރިއަކު ވޮލީ ކުޅެމުން ދިޔަ. އެހެން ރަނގަޅު އިނގޭތޯ. މި އަޅުގަނޑަށް ވެސް މި މުބާރާތުގަ ފެނުނު ފޯއްމުލަކު ޓީމަށް ބަލާއިރު، ރާއްޖޭގެ ކުޅުންތެރިއެއްގެ ފަރާތުން އެންމެ ރަނގަޅު އެޓޭކެއް ކުރާތަން ފެނުނީ ފޯއްމުލަކު ޖާޒީ ނަމްބަރު 1. އެ ކުޅުންތެރިޔާ އެންމެ ރަނގަޅު އެޓޭކެއް ދިވެހި ކުޅުންތެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި މުބާރާތުގަ ފެނިގެން ދިޔައީ. އާދެ، ފޯއްމުލަކުގެ ވޮލީއަކީ ވެސް ހަމަ އައްޑޫގެ ވޮލީއެކޭ އެއްފަދައިން ހަމަ މާލޭގެ ވޮލީ ކޯޓުތަކުން އަޅުގަނޑުމެންނަށް ފެނިފަވާ ވޮލީއެއް. އަދި ފޯއްމުލަކުގެ ޓީމްތައް ވެސް ވަނީ ހަމަ މާލޭގެ މުބާރާތްތަކުގަ ވާދަކޮށްފަ. އެއީ އެހެންނަމަވެސް މާޒީ އަޅުގަނޑުމެން ބޭނުންވަނީ އަދި ކުރިއަށް އޮތް ތަނުގައި ހަމަ އެފަދަ މަންޒަރުތަކެއް ތަކުރާރުވެގެން ދިޔުން. ހަމައެކަނި އަދި ޕޮލިސް ޓީމް ފަދަ ޓީމްތައް އައިސް މިތަނުގަ ކުޅޭތަން ފެނުމެއް ނޫން. އަދި މާލޭގެ އިންޑޯގަ އަދި މިއަށްވުރެ މާ ކުޅުންތެރިންނަށް ކުޅެން ފަސޭހަވާ ކަހަލަ މާހައުލެއްގަ ހަމަ މި ޓީމްތައް ގޮސްގެން ވާދަކުރާ މަންޒަރު ފެނުމަކީ ހަމަ ޔަގީނުން ވެސް ވޮލީއަށް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެންދާނެ. އެހެން ރަނގަޅު އިނގޭތޯ. އަނެއް މާލޭގަވެސް ހަމަ ގިނަ ޓީމްތައް މިދޭ ކުރިން ތިދެންނެވިހެން އައްޑުއަތޮޅުގެ ޓީމެއް އަންހެން ވޮލީގަ ބައިވެރިނުވާތާ ދުވަސްކޮޅެއް ވުމަށްފަހު މި ގައުމީ މުބާރާތުގަ މިފަހަރު އައްޑުއަތޮޅުގަ އޮތީމަ ގިނަ ޓީމްތަކެއް ފެނިގެން ދިޔަ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން އަނެއް ކުރިއަށް އޮތްތާސް ގައުމީ މުބާރާތް ކޮންމެ ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ އޮތްކަމަށްވެސް ހަމަ މިހިސާބުން ޓީމެއް ބައިވެރިވާނެ ކަމަށް. އަދި މި މުބާރާތަކީ ހަ ޓީމުގެ މެދުގަ ކުޅެވުނު މުބާރާތެއް. އަދި ހަ ޓީމު ވާދަކޮށް އަދި މުބާރާތުގެ ސެމީ ފައިނަލް އަދި އެއްވަނަ ޓީމުގެ ގޮތުގަ ޖާގަ ހޯދީ ޕޮލިސް ޓީމް، އަދި ދެވަނަ ޓީމުގެ ގޮތުގަ ޑަބްލިއުޑީސީ، އަދި ތިންވަނަ ހޯދީ ފޯމުލަކު ޓީމް. މުބާރާތުގެ ފައިނަލްގަ މިއަދު މި ބައްދަލުކުރަނީ އަދި ފޭދޫ ޑަބްލިއުޑީސީއާ ޕޮލިސް ކްލަބް. އަދި ޕޮލިސް ކްލަބަކީ މި މުބާރާތުގަ ބައިވެރިވުމަށްޓަކާ މާލޭން އައި ހަމައެކަނި ޓީމް. އަދި ޕޮލިސް ކްލަބް މި މުބާރާތުގަ ބައިވެރިވިއިރުވެސް އެ ޓީމަކީ ޗެމްޕިއަނުން، އާދެ، ދިފާއީ ޗެމްޕިއަނުން. އެހެންކަމުން މިއަހަރު ތަށި ލިބިއްޖެނަމަ ތަށި ދިފާއު ކުރެވޭނެ. އެހެންކަމުން އަންނަ އަހަރު ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް އަދި ޕޮލިސް ކްލަބަށް މުހިއްމު އަހަރަކަށް. އެހެން ރަނގަޅު އިނގޭތޯ. ޕޮލިހަށް ވަރަށް މުހިއްމު އަހަރަކަށް. އަނެއް ގޮތުން ބަލާއިރު ޕޮލިސްއަކީ އަނެއް ޓީމެއްގެ ގޮތުގަ އެންމެ ގިނަ ދުވަސް މިހާރު ޓީމެއްގެ ގޮތުގަ އޮންނަ އަންހެން ޓީމެއް އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ. އަދި އަޅުމެންނަށް މީގެ ކުރީގެ މުބާރާތްތަކުގަ ހަމަ ގައުމީ މުބާރާތްތަކުގެ އެސޯސިއޭޝަން ކަޕް ފަދަ މުބާރާތްތަކުގަ ހަމަ އާންމު ގޮތެއްގަ އަދި ހިރިޔާ އަދި ވިލިގިލި ފަދަ ޓީމުތައް ފެންނަމުން ދިޔަ. އެހެންނަމަވެސް އަދި އައްޑޫއަށް ދަތުރު ކުރުން ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް ހަރަދުގެ ގޮތުން ބަލާއިރުވެސް މާލޭގެ މުބާރާތްތައް ކުޅުމަށްވުރެ އަދި ބޮޑު ހަރަދެއް ހިނގާ ކަމަކަށް. އެހެންކަމުން އެ ޓީމްތައް މިފަހަރުގެ މުބާރާތުގަ ވާދައެއް ނުކުރޭ. އެ ޓީމްތައް މިފަހަރު ވާދަ ކުރި ނަމަ، ހަމަ ޔަގީނުން ވެސް މިއަށްވުރެ ތަންކޮޅެއް ފޯރި ގަދަ ކުރިމަތިލުންތަކެއް ފެނިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި މިފަހަރުގެ ވޮލީ މުބާރާތަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު އެއް ހީނަރު ކަމަކަށް ހަމަ ޔަގީނުން ވެސް ވެގެން ދިޔައީ ރާއްޖޭގެ ނިސްބަތުން މަޝްހޫރު ގިނަ ކުޅުންތެރިންތަކެއް އަދި މިފަހަރު މުބާރާތުން އަދި ފެނިގެން ނުދިޔުން. އަދި އޭގެ ތެރޭގަ އަދި ރާއްޖޭގެ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ އަދި ޔުމްނާ ފަދަ ކުޅުންތެރިން ހިމެނޭ. އެހެންކަމުން މިފަދަ ކުޅުންތެރިންތަކެއް ފެނިގެން ދިޔަ ނަމަ ހަމަ ޔަގީނުން ވެސް މި މުބާރާތުގެ ފޯރި އިތުރަށް ގަދަވެ ކުޅުމުގެ ފެންވަރު ވެސް ކޮންމެސް ވަރަކަށް އަދި މިއަށްވުރެ މައްޗަށް އަދި ޖެހިދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެހެންނޫންތޯ އަމީން؟ އެހެން ރަނގަޅު އިނގޭތޯ. ހަމަ ތި ދެންނެވިހެން އަނެއް މޮޅެތި ކުޅުންތެރިންތަކެއް މުބާރާތުގަ ފެނިގެން ދިޔަ ނަމަ، ގިނަ ކުޅުންތެރިންތަކެއް ނުކުޅެ ތިބޭތަން ފެނުނީމާ އޭގެ ޑިސްއެޑްވާންޓޭޖެއް އެބަހުރި. އެހެންނަމަވެސް އެ ކުޅުންތެރިންތައް އަނެއް އައިސް މިކޮޅުގަ ގިނަ ޓީމްތަކާ އެއްކޮށް ބައިވެރިވެ ކުޅުނު ނަމަ، އަޅުގަނޑު ދަންނަވާނީ މިއަށްވުރެ ފޯރިގަދަކޮށް މި މުބާރާތް ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް މިހާރުވެސް ވަކި ފޯރިއެއް ކުޑައެއް ނޫން އިނގޭތޯ. އަދި ފޯރިއަށް ބަލާއިރު ހަމަ ވަރަށް ފޯރިގަދަ. ހަމަ މާލޭގަވެސް މިއަށްވުރެ ތަންކޮޅެއް ސަޕޯޓަރުންނަށް ބަލާއިރުވެސް މަދުކޮށް ފެންނަނީ. އެހެން މިތަނުގަ ހަމަ ސަޕޯޓަރުންނަށް ބަލާއިރުވެސް އަދި އަޅު މިއަދު މިސާލަކަށް ފައިނަލް މެޗުގަ ޑަބްލިއުޑީސީ އެކަނި ކުޅޭތީ ފަހަރެއްގަ ސަޕޯޓަރުން ތަންކޮޅެއް މަދުވެދާނެ. ޕޮލިހުގެ މާގިނަ ސަޕޯޓަރުން ނުތިބޭނެ. އެހެންނަމަވެސް އަދި ފޭދޫގެ ދެ ޓީމު ނުވަތަ ފޭދޫއާ މަރަދޫއާ ކުޅޭއިރު ވަރަށް ފޯރިގަދަ. އެހެންނޫންތޯ؟ އެހެން ރަނގަޅު އިނގޭތޯ. ވަރަށް ފޯރިގަދަކޮށް ފެންނަނީ. އަދި ޚާއްޞަކޮށް މި ގިނަ މީހުންގެ އެދުމަކަށް ވެފަ އިންނަނީ އަނެއް މި ސްކޫލް އިންނަ ދުވަހެއްގަ ކުޅެންވިޔާ ގިނަ ސަޕޯޓަރުން އައުމަށް ދަތިވޭ. ގަމުގަ މި މެޗު ކުޅޭތީ ފޭދޫ އަދި ހިތަދޫ ތަންތަނުން ސްކޫލް ދުވަހަކަށް ވާތީ، ހުޅުވިފަ އިންނަ ދުވަހަކަށް ވާތީ ގިނަ ސަޕޯޓަރުން އައުމަށް ދަތިތަކެއް ދިމާވާކަން. އަދި މި ސެޓު ފަށައިގެން ކުރިއަށް ދާއިރު އަޅުމެންނަށް މާ ބޮޑަކަށް މި ސެޓުގެ ވާހަކައެއް ނުވެސް ދެއްކޭ. އާދެ، 8-5ކުން މިހާރު ޕޮލިސް މިއޮތީ ކުރީގަ. އާދެ، ހަމަ ފުރަތަމަ ދެ ސެޓުގެ ހަމަ ފެނިގެން ދިޔަ މަންޒަރުތައް ހަމަ ތަކުރާރުވަމުން މިދަނީ. މާ ބޮޑު ތަފާތެއް އަނެއްހެން ފެންނާކަށެއް ނެތް. ކުޅުމަށް ބަލާއިރު، ސްކޯއަށް ބަލާއިރު. އެހެން ރަނގަޅު. ޓީމު ވެސް މާ ބޮޑު ތަފާތުތަކެއް އަޅުގަނޑަކަށް ހީނުވޭ. ރޮޓޭޝަން ވެސް މާ ބޮޑު ތަފާތުތަކެއް ނެތި މި ކުޅެމުން މި ގެންދަނީ ހަމަ. ހަމަ އެއް ކުޅުންތެރިންތަކެއް. އެހެންކަމުން އަޅުގަނޑުމެން އެހެން ކަމުން މި ހަމަ ކޮންމެސް ވަރަކަށް މި ކުޅުމުން ބޭރުގަ ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ ބައެއް މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް މި ކުރަނީ. އަދި ހަމަ ކުޅުމަށް ބަލާއިރު ހަމަ ދާދި އެއްވާހަކަތަކެއް އަޅުގަނޑުމެން ދައްކަން އޮތީ. އެހެންނޫންތޯ އަމީން؟ އެހެން ރަނގަޅު އިނގޭތޯ. ހަމަ ކުޅުން މި ފެންނަނީ ހަމަ ދާދި އެއްކަހަލަ ގޮތަކަށް އިނގޭތޯ. އަދި 8-6ކުން ސްކޯ މިހާރު މިއޮތީ ޕޮލިސް ކުރީގަ. ޕޮލިސް ހަމަ މެޗު ފެށުނީއްސުރެ ވެސް ހަމަ އެންމެ ފުރަތަމަ ސެޓުގަ ކުޑަ ވަގުތުކޮޅަކަށް ނޫނީ ހަމަ ޕޮލިސް ހަމަ ހަމަޖެހިގެން ލީޑު ގޮވައިގެން ކުޅެމުން މިދަނީ. އަނެއްހެން ބަލާއިރު ޕޮލިހަކަށް މާބޮޑު ޕްރެޝާއެއް ނެތް. އާދެ، ފުރަތަމަ ދެ ސެޓު ގެއްލުމާ ގުޅިގެން އާދެ، ސަޕޯޓަރުންގެ ވެސް ތަންކޮޅެއް ހަމަހިމޭންކޮށް މި ފެންނަނީ. ފެށިއިރު ހުރި ޖޯޝެއް ނެތްކަން ނޭނގެ މިހާރަކު. އެހެން ރަނގަޅު އިނގޭތޯ. މިހާރު އަނެއް ޕޮލިސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ހަމަޖެހިލާފަހެން އެމީހުން. އަނެއް ފުދޭވަރަކަށް ޑިފެންސް ކުރަމުން އަދި ދިވެހި ކުޅުންތެރިން ވެސް އެޓޭކުގަ ބޭނުން ކުރަމުން ހީވަނީ މާ ބޮޑަށް ހަމަޖެހިލެވުނީ. ސުޒާނާ ވަރަށް ފަސޭހަކަމާއެކު މި ބޯޅަ ހަމަ ނެޓަށް މި ޖަހާލީ. ދެން މި ނެޓަށް ޖަހަނިއްޔޭ ބުނާ ކަހަލަ ގޮތަކަށް ތަންކޮޅެއް ފަސޭހަކޮށް ޖަހާލެވުނީ. އަދި ބޮޑު ލީޑެއް ގޮވައިގެން ކުޅެމުން ދަންޏާ ކުޅުންތެރިންނަށް ވެސް ފަސޭހަ ކޮށްލެވޭ ގޮތް ވެސް ވާނެ. ހަމަ ވޮލީއެއް ނޫން، ކޮންމެ ކުޅިވަރެއްގެ ހަމަ އާދައެއް. ވިއްލާލި ބޯޅަ މުނާ ހުރީކީ ބޯޅަ ތައްޔާރުވެގެން ވެސް ނޫން. މުނާ ރަނގަޅަށް ބްލޮކަށް ވެސް އެރުނު. އަދި ވަރަށް ބާރަށް ޖަހާލާ، އަދި ޖަހާލާ ބޯޅައިގަ ހަމަ ބާރު ހުރޭ ނޫންތޯ؟ އެހެން ރަނގަޅު އިނގޭތޯ. އޭނާ އަނެއް އެއަށްވުރެ އަޅުގަނޑު ދަންނަވާނީ ހުރިހާ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ފުރަތަމަ ސެޓުގަ އޭނަ ކުރި އެޓޭކްތަކެއް މިހާރަކު ނުފެނޭ. އެއީ އެކަން އެބަ އެނގޭ އޭނަގެ ވަރުބަލިކަމުން އެކަން އެޓޭކްތައް ނުކުރެވި އެދަނީ. އަދި ޒީނާގެ ވަރަށް ރަނގަޅު ސާވިސްތަކެއް ފެނިގެން މިދަނީ. ވަރަށް ރަނގަޅަށް ސާވިސް ކުރާތަން މި ފެންނަނީ. އޭނަގެ ސާވިސްގަ ހޯދި 3 ޕޮއިންޓާއެކު އެއްވަރުވީ. އަދި އަނެއްކާވެސް ޕޮއިންޓެއް މި ހޯދީ. ހަމަ ޔަގީނުން ވެސް މި ދަނޑިވަޅަކީ އަދި ކުޅުންތެރިޔަކު ކްލިކް ވާންޖެހޭ ދަނޑިވަޅެއް. އަދި މި ދަނޑިވަޅުގަ ކޮންމެސް ކުޅުންތެރިޔެއްގެ ފަރާތުން ކޮންމެސް ތަފާތު ކަމެއް ފެނިގެން ނޫނިއްޔާ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ހަމަ މެޗު އަނބުރާލެވޭނެއެކޭ. އަދި ފަހަރެއްގައި ކުޅުންތެރިޔަކީ ހަމަ ޒީނާ ކަމަށްވެސް ވެދާނެ. އެހެން ރަނގަޅު އިނގޭތޯ. ޒީނާގެ ވަރަށް ރަނގަޅު ސާވިސްތަކެއް މިދަނީ ފެނިގެން އަޅުގަނޑުމެންނަށް. އެހެންވުމުގެ ސަބަބުން ދިވެހި ކުޅުންތެރިން ލައްވާ ޕޮލިސް ޓީމް މިހާރު އެޓޭކް ކުރުވަމުން އެ ދަނީ އިނގޭތޯ. ބެކް ކޯޓު މާބޮޑު އެޓޭކެއް ނުކޮށް. އަދި ދެންމެ ފެނިގެން ދިޔައީ މަރީނާގެ ޖެހި ބޯޅަ ނެޓުގެ ޖެހިފަ ބޭރަށް ދިޔަ މަންޒަރު. އަދި އަޅުގަނޑުމެން ދެއްކީ ޒީނާގެ ވާހަކަ. އަދި ޒީނާ ވަނީ ގައުމީ މުބާރާތުގަ އަދި ހަތަރު ފަހަރު ކުޅެފަ. އޭގެ ތެރޭގަ އޭނަ ލިބުނު އެންމެ ފާހަގަކޮށްލެވޭ މަގާމަކީ އަދި ފެއާ ޕްލޭ ކުޅުންތެރިޔާގެ މަގާމް ލިބުން. އަދި މޮޅު ކުޅުންތެރިން، ހުނަރުވެރި ކުޅުންތެރިން އަޅުމެންގެ ތެރޭގަ ހަމަ އުފެދިގެން ދަނީ މަދުން. އަދި ހާއްސަ ގޮތެއްގަ ހުނަރުވެރި ކުޅުންތެރިން ބައެއް ފަހަރަށް ފެނުނު ކަމުގަ ވީނަމަވެސް، ގިނަ ދުވަހު އެއް ފެންވަރުގަ ހިފަހައްޓާ ލެވުން ގިނަ ކުޅުންތެރިންނަށް އަދި މައްސަލައަކަށް ވެފަ ވަނީ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު. ޚާއްޞަކޮށް އަންހެން ކުޅުންތެރިން އިނގޭތޯ އެއް ފެންވަރެއްގަ ހިފަހައްޓާލަން ވަރަށް ދަތިވޭ. އެހެން އަޅުގަނޑު މިދެންނެވިހެން، ކުރިން ދެންނެވިހެން ނާޒިމާމެން ކަހަލަ ކުޅުންތެރިން އެބަ އެއް ފެންވަރެއްގަ ހިފަހައްޓޭ. ނާޒިމާ އެއް ފެންވަރެއްގަ ހިފަހައްޓާ އުޅެނިކޮށް އެރި ކުޅުންތެރިން ގާތްގަނޑަކަށް މުނާމެން، ޒީމެން، މުނާމެން ކުޅުންތެރިންނަކީ. އެހެންނަމަވެސް މުނާމެންގެ ކުޅުން ކުރިޔާ ބަލާ ތަންކޮޅެއް ދަށްކޮށްނޭ މި ފެންނަނީ. އެއީ ކުރިން އަޅުގަނޑު ދެންނެވިހެން ފިޒިކަލީ ގޮތުން އެމީހުން ފިޓެއް ނޫނޭ، އަދި ޕްރެކްޓިސް އެކަށީގެންވާ ގޮތަށް ނުކުރެވި ދިޔުމުގެ ސަބަބުންނޭ އެ ކުޅުންތެރިން ކުޅުން ދަށްވެގެން އުޅެނީ. އަދި ވަރަށް ރަނގަޅު ހަމަލާއެއް ދެން ފެނިގެން ދިޔައީ މަރީނާގެ. ދެ 12-9 ލީޑު ނަގާފަ މިއޮތީ. އަދި މެޗުގަ މީގެ ކުރިން ލިބިފަ ނެތްވަރުގެ ލީޑެއް މިހާރު މިއޮތީ ލިބިފަ. ޑަބްލިއުޑީސީގެ ކުޅުންތެރިން މި ވަގުތުކޮޅު ވަރަށް ބޮޑަށް ގުޅިގެން ކުޅެމުން ދާ، މަސައްކަތް ކުރަމުން ދާ މަންޒަރު ފެނިގެން މިދަނީ. އާދެ، މީ އަޅުގަނޑުމެން ހަމަ ދެކެން ބޭނުންވާ މަންޒަރަކީ. އާދެ، 9-13 4 ޕޮއިންޓުގެ ލީޑެއް ޑަބްލިއުޑީސީއަށް ލިބިފަ މިއޮތީ. އާދެ، ޕޮލިސް ޓީމް ޕްރެޝަރަށް ގޮސް ޕޮލިސް ޓީމުން އާދެ، ޓައިމް އައުޓެއް މިއޮތީ ނަގާފަ. އާދެ، މި ދެ ޓީމު ލީގު ބުރުގަ ކުޅުނު މެޗުގަވެސް ޕޮލިސް ޓީމް ފުރަތަމަ ދެ ސެޓް ހޯދާފަ އޮއްވާ ފަހަތުން އަރާ ޑަބްލިއުޑީސީން ސެޓެއް ހޯދި. އަދި މި މަންޒަރު ހަމަ ތަކުރާރުވެގެން ހިނގާދާނެ ކަހަލަ އިޝާރާތްތަކެއް ދެންމެ އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އަދި ދެންމެ މި 9-13 ސްކޯ ތަފާތު ބޮޑުވެގެން ދިޔުމަށް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. އަދި ޒީނާގެ ރަނގަޅު ބަރާބަރު ސާވިސްތައް އަދި އޭނާގެ ސާވިސް 3 ޕޮއިންޓް ނެގި. އަދި އެ ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. އަދި އާއްމުގޮތެއްގަ 8 ޕޮއިންޓު، 7 ޕޮއިންޓުގެ ހިސާބު ހުންނަ ވަގުތުކޮޅަކީ ގިނަ ފަހަރަށް ހަމަ ސްކޯ ތަފާތުވެގެން ދާ ދަނޑިވަޅު. އަދި އެ ދަނޑިވަޅުގަ ތަފާތުވެގެން ނުދިޔަ އެންމެ މުހިއްމު ސަބަބަކީ ހަމަ ޒީނާގެ ބަރާބަރު ސާވިސްތަކެއްގެ އެހީގަ ލިބުނު ޕޮއިންޓުތަކެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. މީގަ އަނެއް އަޅުގަނޑު ދަންނަވާނީ ޕޮލިސް ޓީމް ކުޑަކޮށް ރިލެކްސް ކޮށްލާފި ލިޔެ މި ސެޓުގަ. ފުރަތަމަ ކޮޅު އަޅުގަނޑަށް މި ފެނުނީ ދިވެހި ކުޅުންތެރިން ލައްވާ އެޓޭކް ކުރުވާތަން. އަދި ކޮންމެސް ވަރަކަށް އަވި ނިވާލާފަ އުޑުމަތި ބަނަވެލާފި. އެހެންކަމުން އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް މަރީނާ ފަސޭހަ ވާނެ. އެހެން ރަނގަޅު އިނގޭތޯ. މިހެން އަވި ނިވާލާފި ކަމަށް ވަންޏާ އޭނައަށް ފަސޭހަ ވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ކުރީކޮޅުގަ މާބޮޑު ޖޯރު ގެއްލިފަ ހުރުމުގެ ސަބަބުން ފަހަރެއްގަ އެ ޖޯރު ދެން ނައިސް ހިނގާދާނެ. އެހެން ރަނގަޅު ބޭރަކަށް އުނދަގޫ ވާނެ ހަމައަކަށް އެޅިލަ. އެހެން ނަމަވެސް އޭނަގެ އެޓޭކްތައް ވަރަށް ބޮޑުތަން ރަނގަޅު ވެއްޖެކަން ފާހަގަ ކުރެވޭ. އަނެއް ދެން އޭނަ ހަމައަކަށް އެޅޭނީ އެވްރެޖްކޮށް ޓީމު ރަނގަޅަށް ކުޅިގެން ކުޅެން ފަށާފިނަމަ އޭނައަށް ވެސް އެ ހިތްވަރު ލިބޭނެ އިނގޭތޯ. އެއީ އަސްލު މީގަ. އަދި މި ވަގުތުކޮޅަކީ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް. އަދި ސަޕޯޓަރުންގެ ފަރާތުން ވެސް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ތަރުހީބުގެ އަތްތިލަބަޑީގެ އަޑު އިވެމުން އެބަ ދޭ. ވަރަށް ރަނގަޅު ބްލޮކެއް މަރީނާ ކޮށްލީ. އަދި އަޅުގަނޑު ހީވަނީ ހަމަ ރަނގަޅުވެގެން ދާ ދަނޑިވަޅުގަ ހަމަ ހުރިހާ ކަމެއް ވެސް ރަނގަޅަށް ހޭ މިދަނީ. އާއްމުގޮތެއްގަ ހަމަ ވަރަށް މަދުން ނޫނީ ޑަބްލިއުޑީސީ މެޗުގަސް ބްލޮކެއް ކޮށްލައިފައެއް ނެތް. އެހެންނަމަވެސް މި ދަނޑިވަޅުގަ ހަމަ ވަރަށް މުހިއްމު ބްލޮކެއް ދެންމެ ފެނިގެން ދިޔައީ. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު އިނގޭތޯ. ވަރަށް ރަނގަޅު ބްލޮކެއް އަނެއް. ސުހާނާ ހިއްލާލި ބޯޅަ މިއޮތީ ޒުޒާނާ ލިބިފަ. ޒުޒާނާ ވަރަށް ބާރަށް ޖެހި. އަދި ޒީގެ ކޮނޑުގަ ޖެހިފަ ޖެހި. ބްލޮކު ނައްޓާފަ ޖަހާ ބޯޅަ ނެގުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ ޑިފެންސް ކިތަންމެ ވަރަކަށް ތައްޔާރަކަށް ހުއްޓަސް. އެހެން ރަނގަޅު ކުރީ ޕޮއިންޓް އޭނަ ބްލޮކެއް ވީމާ އޭނަ ވަރަށް ބޮޑަށް ނައްޓާ ބަލާފަ ދެން އެ ޖެހިތަން ވެފަ. ހިއްލާލި ބޯޅަ މިއޮތީ އަނެއްކާވެސް ވަރަށް ރީތި އެޓޭކަކަށް ފުރުސަތު ލިބިފަ. އެހެންނަމަވެސް ޒުޒާނާގެ ވަރަށް ރީތި ބްލޮކެއް އެކަނިމާއެކަނި ބްލޮކް ކޮށްލީ މި މަރީނާގެ ބާރު ހަމަލާއެއް ހަމަ. އެހެން ބާރު ހަމަލާއެއް ހުއްޓުވާލީ އިނގޭތޯ. އަދި ބާރު ހަމަލާއެއް އަދި ބްލޮކް އެއްވަރު ރީތި. އަދި އަޅުމެންނަށް އަދި ހަމަ މި ސެޓުގަ ކަންނޭނގެ އަދި މި ފޯރިގަދަ މަންޒަރުތަކެއް ފެނިގެން މިދަނީ. ޑަބްލިއުޑީސީއަށް ސްކޯ ހޯދޭ ކަމަށް ވެއްޖިއްޔާ މެޗުގެ ފޯރި ގަދަވާނެ. އަދި ޕޮލިސް ލީޑުގަ އޮވެގެން ތަފާތު ބޮޑުކޮށް ކުޅެމުންދާ ކަމަށް ވެއްޖިއްޔާ މެޗުގެ ފޯރިއެއް ނުހުންނާނެ. އަދި 2 ޕޮއިންޓަށް ސްކޯ ކައިރިވުމާ ގުޅިގެން އަދި އިބްރާހިމް ލަތީފް ކޯޗް އަދި ޓައިމް އައުޓެއް މި ނެގީ. އަދި މީ ވަރަށް މުހިއްމު ވަގުތެއް އިނގޭތޯ. އަނެއް ގޭމް އަނެއް ޗޭންޖް ކޮށްލަން ސެޓް. އެހެންވީމާ އެގޮތަށް ވިސްނާކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ޓައިމް އައުޓް ނަގާފަ އެމީހުން އެ ނަގަމުން އަންނަ ޕޮއިންޓްތައް ހުއްޓުވޭނެ ގޮތަކަށް ކަންނޭނގެ މިހާރު ބަލަމުން އެ އަންނަނީ. އަދި 15-13 ދެންމެ 4 ޕޮއިންޓަށް، އަދި 5 ޕޮއިންޓަށް ލީޑު ފުޅާވެގެން ދިޔަތަން ފެނިގެން ދިޔަ 10-15. އެހެންނޫންތޯ ހަމީދު؟ އެހެން ރަނގަޅު. އަނެއް ފައިނަލެއްގަ މިމީހުންނަށް ލީޑް ލިބުނު، މިކަހަލަ ލީޑެއް ލިބިފުނު ތިން، މި ސެޓުގައި މި ލީޑެއް ލިބުނު. އެހެން އެ ލީޑު ހިފެހެއްޓޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ އަސްލު އިނގޭތޯ. ދެންމެ އެހެންނަމަވެސް ޖެހިޖެހިގެން 3 ޕޮއިންޓު ގެއްލިގެން ދިޔުމާ ގުޅިގެން ހަމަ ޔަގީނުންވެސް ކުޅުންތެރިންނަށް އިތުރު ޕްރެޝަރެއް ކުރިމަތި ވާނެ. މިހާރު ސްކޯ މިއޮތް ގޮތަށް ބަލާއިރު. އެހެން އަޅުގަނޑުމެންނަށް ކުރިންވެސް އަނެއް ސުހާނާގެ ސަރވިސްތައް ފެނިގެން ދިޔައީ ވަރަށް އުނދަގޫކޮށް މިމީހުންނަށް. އެހެންނަސް މިފަހަރު ރަނގަޅު އެޓޭކެއް. އަދި އަނެއްކާވެސް ޕޮއިންޓެއް މި ހޯދީ، ހޯދައިގެން އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ޓީމު ހަމަޔަކަށް މި އަޅުވާލީ ޝިޔާމާގެ ސާވިސް. އުނދަގޫ ސާވިސްއެއް އޭނަ ކުރީ ހަމަ. އަދި ބަލާލާ ހުސްނާ ވައްޓާލީ އެހާ ވަރަކަށް އަނެއް ޝަފާ ހުރީކީ އެ ބޯޅައަކަށް ތައްޔާރުވެގެނެއް ނޫން. އެހެންކަމުން ޝަފާ ބޯޅަ ނެގި ގޮތެއް ދެންމެ އޭނަ ޖަހާނެ ޗާންސެއް ނެތް އިނގޭތޯ. ދެ ބްލޮކަރުން އަރާ އެރީމާ އޭނަ ހަމަ ކަނޑައެޅިގެން ވައްޓާލި ދެން އިނގޭތޯ ހަމަ. އަދި ދެންމެ ރިސީވް ގެއްލިގެން ދިޔައީ ނެޓުގަ ޖެހިފަ ބޯޅައެއް ވެއްޓުނީ ބައިކޮޅަށް. އެހެންކަމުން އަނެއްކާވެސް ޕޮއިންޓެއް ގެއްލިގެން ދިޔައީ. އަދި އެންމެ ޕޮއިންޓަކުން ސްކޯ ކައިރިވީ. އަދި މެޗުގެ ރެފްރީ ހުސެން ހަމީދު ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެއް. އަދި އޭ ގްރޭޑުގެ ރެފްރީއެއް، ރާއްޖޭގެ ނިސްބަތުން އެންމެ ފާހަގަކޮށްލެވޭ ރެފްރީ. އަދި މެޗުގެ ދެވަނަ ރެފްރީ އަދި އާމިނަތު ނަސީރު، އައްޑޫ އަތޮޅުގެ ރެފްރީ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ މި ފެންވަރުގެ އަދި ގައުމީ ފައިނަލެއް ލައިވް ކުރެވެމުން ދާއިރު، އަދި އައްޑޫ އަތޮޅުގެ ރެފްރީއަކު އަދި ހާއްސަކޮށް އަންހެން ރެފްރީއަކު އަދި ދެވަނަ ރެފްރީ ކަމުގަ ހުރުން އަޅުގަނޑު ހަމަ ވޮލީއަށް ލިބޭ ވަރަށް ބޮޑު ކާމިޔާބީ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ. އެހެން ރަނގަޅު އިނގޭތޯ. އަނެއް އައްޑޫ އަތޮޅުގަ ތިބި ގިނަ ރެފްރީންތަކެއް ގިނަ މެޗްތަކުގަ އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް ހަރަކާތްތެރިވާތަން. އަދި އައްޑޫ އަތޮޅަކީ މާލެ ފިޔަވާ އެންމެ ގިނަ ވޮލީ ރެފްރީން ހަރަކާތްތެރިވަމުންދާ އަތޮޅުވެސް މެ. އަދި އައްޑޫ އަތޮޅު ކުޅެމުންދާ ހަމަ ގިނަ މުބާރާތްތަކުގަ އަދި މާލޭން ރެފްރީން އައުމުގެ ބަދަލުގަ ހަމަ އައްޑޫ އަތޮޅުގެ ރެފްރީން ރެފްރީކަން ކުރަމުން ދާކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. މީގަ އިނގޭތޯ ހަމަ ޑިފެންސް ދަށްވެގެން މިހާރު އެ އުޅެނީ އިނގޭތޯ. މި އޭނަ މަޑުން ޖަހާލާ އެއްޗިތައް ނުނެގި ދާތަން މި ފެންނަނީ އިނގޭތޯ. ޖެހިޖެހިގެން ދެ ބޯޅަ ދިޔަ އެގޮތަށް. އަދި ޕޮކޯގެ ސާވިސް، ބާރު ސާވިސް ކުރާ ކުޅުންތެރި ޕޮކޯއަކީ. ރަނގަޅު ރިސީވެއް ނުދެވުނު. އެހެންކަމުން މާ ރަނގަޅު އެޓޭކެއް ނުދެވުނު. އަދި ސެޓް ކޮށްލަން ޖެހުނީސް ބެކްކޯޓު ކުރެގެން. އަދި ކުރިން ދެންނެވިހެން އަނެއް ޖާޒީ ނަމްބަރ 3، 6 އެ ދެ ކުޅުންތެރިން ޕޮލިހަށް ވަރަށް އެމީހުން ކުރަންޖެހޭ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އެބަ ކޮށްދެމުން ދާތަން އެބަ ފެނޭ އިނގޭތޯ. އޭގެ ތެރޭގަ ހަމަ ސަރވިސް ޑިފެންސް ވަރަށް ރަނގަޅަށް ކުރަމުން ދާތަން މި ފެންނަނީ އިނގޭތޯ. އެއާ ޚިލާފަށް އަނެއް ޑަބްލިއުޑީސީ މި ފެންނަނީ ޑިފެންސް ރިސީވް ވަރަށް ދަށްކޮށް. އެކަމުގެ ސަބަބުން އެމީހުން މޮޅުވުމަށް ވަރަށް ގިނަ ހުރަސްތަކެއް އެބަ ކުރިމަތި. ދެންމެ އަޅުމެންނަށް ފެނިގެން ދިޔައީ ލީޑުގަ އޮވެގެން ކުޅެމުން ދިޔަ ތަން ޑަބްލިއުޑީސީ. އެހެންނަމަވެސް ސްކޯ މިހާރު މިއޮތީ 18-16، 17-18 މިހާރު މިއޮތީ. 17-18އިން އަނެއްކާވެސް ޕޮލިސް ކުރީގަ އޮތްތަން މި ފެނިގެން މިދިޔައީ. އަދި 5 ޕޮއިންޓުގެ ލީޑު ގެއްލިގެން ގޮސް އެންމެ ފަހުން އަނެއްކޮޅަށް މިއޮތީ ލީޑު ބަދަލުވެސް ވެގެން ގޮއްސަ. ހަމަ ޔަގީނުންވެސް މީ ވިސްނަން ޖެހޭނެ ކަމެއް. އަދި މި ސެޓަކީ އަޅުން ކުރިންވެސް ދެންނެވި ފަދައިން ހަމަ މަރުގެ ސެޓު. މި ސެޓު ގެއްލިއްޖިއްޔާ ޑަބްލިއުޑީސީއަކަށް އިތުރު ފުރުސަތެއް ނެތް. މެޗުގަ އިތުރަށް ކުރިއަށް ދާން ބޭނުން ވެއްޖިއްޔާ ޑަބްލިއުޑީސީއަށް އެބަ ޖެހޭ މި ސެޓު ހޯދަން. އެހެންކަމުން މި ސެޓުގަ ނުދެވުނު ހިތްވަރެއް ދެން އިތުރަކަށް ލެވޭނެ ފުރުސަތެއް ނެތް. އެހެން ރަނގަޅު އިނގޭތޯ. ދެންމެވެސް އަނެއް މަރީނާ ކުރި ވަރަށް ރަނގަޅު، ވަރަށް ބާރު ސަރވިހެއް ޕޮލިސްގެ 3 ނަމްބަރު ފުދޭވަރެއްގެ ރަނގަޅު ރިސީވެއް ދިނީ. އެއާ ޚިލާފަށް މި ފެންނަނީ ހަމަ މިކޮޅުން ރަނގަޅު ރިސީވެއް ނުދެވިގެން އުޅޭތަން އިނގޭތޯ. އުނދަގޫކޮށް އިން ބޯޅައެއް ޖަހައިގެން އަނެއްކާވެސް ޕޮއިންޓް މި ހޯދީ ޕޮލިސް. އަދި މުނާ ކުޅެން މިއަރުވަނީ ޖާޒީ ނަމްބަރު 3، އަދި ރިޝްނާގެ ބަދަލުގަ. އަޅުމެންނަށް މުނާ މި ފެންނަނީ ހަމަ ގޭމުން ބޭރުވެފަ ހުރި ކުޅުންތެރިއެއް ގޮތުގަ. އެހެން ވަރަށް ގިނަ ފަހަރު ބޭރުގަ މެހެނަ ހުންނަނީ. އަދި ހުންނަ ދަނޑިވަޅުގަސް މާ ބޮޑު ކަންތައްތަކެއް މުނާއަކަށެއް. މުނާ އަޅުގަނޑުމެން މި ދަންނަ ވޮލީގެ މަޝްހޫރު މުނާއެއް ނޫން މި ފެންނަނީ ކިޔެއްނޫންތޯ؟ އެހެން ރަނގަޅު. ކުރިން ދެންނެވިހެން ހަމަ ޕްރެކްޓިސް ނެތި މި އެއްވެސް ކަމެއް ނުކުރެވޭނެކަން ހަމަ އެނގެނީ އިނގޭތޯ. ޕްރެކްޓިސް ނުކޮށް މާ ރަނގަޅު ކުޅުމެއް ނުދެއްކޭނެ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މި ޑަބްލިއުޑީސީ ޖަހާ ޝޮޓްތައް ވެސް ވަރަށް ފަސޭހަކަމާއެކު އެމީހުން ނަގަމުން އަންނަތަން އެބަ ފެނޭ ހަމަ އިނގޭތޯ. ވަރަށް ބާރަށް ޖަހާލީ ދެންމެ ހަމަ އެކަމަށް ނަމަވެސް ޑިފެންސް ވަރަށް ރަނގަޅު. އަދި ބެކްކޯޓުން ހަމަ ހަމަލާ ކާމިޔާބު ކުރުމަކީ ޕޮލިހުގެ ޑިފެންސް ކައިރީގަ އެހާ ފަސޭހަ ކަމެއް ނޫން. ހަމަ ވަރަށް ބޮޑަށް އެމީހުން ތައްޔާރުވެފަ އޮންނަނީ. ޕޮލިހުން އަނެއްކާވެސް ޕޮއިންޓެއް މި ހޯދީ. ސްކޯ 21-17، 4 ޕޮއިންޓަށް ސްކޯ މިއޮތީ ފުޅާކޮށްފަ، އަދި ލީޑް ބޮޑުކޮށްފަ. އެހެންކަމުން އަނެއްކާވެސް މިއޮތީ ޓައިމް އައުޓެއް، ދެވަނަ ޓައިމް އައުޓް މި ނެގީ މެޗުގެ ޑަބްލިއުޑީސީ. ޑަބްލިއުޑީސީ ހަމީދު، ދެން މި މެޗު ހޯދުމަށްޓަކާ ނޫނީ މި ސެޓް ހޯދުމަށްޓަކާ ޑަބްލިއުޑީސީ ގެނެވޭނެ އިތުރު ބަދަލެއް އެބައޮތްތޯ؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާބޮޑު ބަދަލުތަކެއް ގެނެވޭނެ ހެނެއް. މީގަ ރަނގަޅުކޮށްލަން ހުރި ކަންތައްތަކެއް ހުރި އިނގޭތޯ. އޭގެ ތެރޭގަ ހަމަ ރަނގަޅު ރިސީވެއް ދީފަ، އަނެއް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރަނގަޅު އެޓޭކެއް ކޮށްގެންނޭ މިހާރު ރަނގަޅުކޮށްލެވޭނީ އިނގޭތޯ. އާދައިގެ ވަރެއްގެ އެޓޭކެއް ކުރީމާ ޕޮލިސް ޓީމް އެބަ ނަގައޭ، ނަގާފަ އެމީހުން އެބަ އެޓޭކް ކުރޭ. ކުރީމާ ގިނަ ފަހަރަށް މި ވާގޮތަކީ އަނެއް ޑަބްލިއުޑީސީއަކަށް މާ ރަނގަޅު ޑިފެންސެއް ނުކުރެވޭ. އެހެންވުމުގެ ސަބަބުން މި ތަފާތުތަކެއް އެހާ ބޮޑަށް މި އަންނަނީ އިނގޭތޯ. އަދި 21-17، 4 ޕޮއިންޓުގެ ސްކޯއެއް ތަފާތެއް އަޅުމެންނަށް ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. އަނެއްކާވެސް ޕޮއިންޓެއް ގެއްލިގެން ހަމަ 5 ޕޮއިންޓަށް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާނީ ދެން ގާތްގަނޑަކަށް ހަމަ މެޗު ނިމުމަށްޓަކާ. ދެންވެސް އެދިޔައީ އިނގޭތޯ ހަމަ ރަނގަޅު ރިސީވެއް ނުދެވިގެނޭ ހަމަ އެދަނީ އިނގޭތޯ. ހަމަ އޭނަ ލައްވާ އެޓޭކެއް ނޫފެއްދޭ ކަމަށް ވަންޏާ އެ ހަމަ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް. އާދެ، ޖާޒީ ނަމްބަރު 11 ކުޅެން މި ނުކުތީ ސަފާގެ ބަދަލުގަ. އާދެ، ޖާޒީ ނަމްބަރު 11 މަރިޔަމް ތައުމާ. ޑަބްލިއުޑީސީ ގެނަ ބަދަލަކީ އެއީ. ޝޭމާ ފޮނުވާލި. ސުހާނާ. ސަފަށް ޖެހި، ނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ވަރަށް އުނދަގޫ ގޮތަކަށް ޖަހާލި. އެހެންނަމަވެސް އެއަށްވުރެ ހަމީދާގެ ޑިފެންސް މާ އޯގަނައިޒް. އެހެން ނަމަވެސް މީގަ ހަމަ އިނގޭތޯ ހަމަ މި ޑިފެންސް ރިސީވް ހަމަ ވަރަށް ބޮޑަށް ދަށްކޮށްނޭ މި ފެންނަނީ ޑަބްލިއުޑީސީގެ. 23-17، 6 ޕޮއިންޓުގެ ތަފާތު އެހެންނުތަ؟ އެހެން ދެންވެސް ބެކްކޯޓް އެޓޭކެއް ހަމަ ވަރަށް މަތިން އެ ވައްޓާލީ ހަމަ އޭތި އެ ފެނިޖެހުނީ ހަމަ އެންމެންގެ މެދުން އިނގޭތޯ ކޯޓް މެދުން. އަދި ކޮން ދިކޮޅަކަށް ބޯޅައެއް ނުދޭ. އަދި މުނާ ފޮނުވާލި ބޯޅަ ނެޓުގަ ޖެހިފަ މިކޮޅު ބައިކޮޅަށް އައި ހަތަރު ޓަޗް ހަމަވީ. ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް މެޗު ނިންމާލައިގެން ތިބި ކަހަލަ އިޝާރާތްތަކެއް ޑަބްލިއުޑީސީގެ ފަރާތުން ފެންނަމުން މިދަނީ. އަދި ޓީމަކަށް އިތުރަކަށް ހެދޭ މާބޮޑު އެކްސްޕެކްޓޭޝަންސް. އާދެ، މުބާރާތުގެ ޗެމްޕިއަންކަން ޕޮލިސް ކްލަބް މި ހޯދީ. އާދެ، 25-17އިން ތިންވަނަ ސެޓް، އާދެ، މެޗުގެ ފަހު ސެޓް ކާމިޔާބު ކޮށްގެން. އާދެ، މީ ޕޮލިސް ކްލަބް މުބާރާތުގެ ޗެމްޕިއަންކަން ޖެހިޖެހިގެން ހޯދި ދެވަނަ ފަހަރު. މިދިޔަ އަހަރުވެސް މި މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ އާދެ، ޕޮލިސް ކްލަބް. އެހެންކަމުން ޕޮލިސް ކްލަބް މިއޮތީ މުބާރާތުގެ ތަށި މިލްކު ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. އަދި އަންނަ އަހަރު މި މުބާރާތުގެ ޗެމްޕިއަންކަން ޕޮލިހަށް ލިބިއްޖެ ނަމަ މުބާރާތުގެ ތަށި މިލްކުވެގެން ދާނެ. އަދި މީ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ކާމިޔާބީއަކަށް ވެގެން ދާނެ. އަދި އަޅުގަނޑު ފަށަމުންވެސް ދެންނެވިން، އާދެ، ޕޮލިހަކީ ފާއިތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރުވެސް ރާއްޖޭގެ ވޮލީގެ އެންމެ ފުރިހަމަ ތާރީހެއް އޮތް ޓީމެއް. އާދެ، މިދިޔަ އަހަރުގެ އެސޯސިއޭޝަން ކަޕާ ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން އެ ޓީމު ހޯދި. އަދި މި އަހަރުގެ މައިލޯ ކަޕްގެ ޗެމްޕިއަންކަން އެ ޓީމު ވަނީ ހޯދާފަ. އަދި ގައުމީ މުބާރާތް ވެސް ކާމިޔާބު ކޮށްގެން، އާދެ، ރާއްޖޭ ކުޅެވުނު މަތީ ފެންވަރުގެ އަންހެނުންގެ އެންމެ ބޮޑު ހަތަރު ވޮލީބޯޅަ މުބާރާތް ވެސް ކާމިޔާބު ކުރުމުގެ ޝަރަފް އެ ޓީމު މި ހޯދީ. އެހެން ރަނގަޅު. އަޅުގަނޑު އޭގެ އިތުރަށް ފާހަގަކޮށްލަން އިނގޭތޯ މި މުބާރާތުގަ އެ ޓީމު އެއްވެސް ބައެއްގެ އަތުން ބަލި ނުވެޔޭ ޗެމްޕިއަންކަން މި ހޯދި ދިފާއު ކުރީ އިނގޭތޯ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލާ ތަންކޮޅެއް. ދެން ކުރިން އަޅުގަނޑު ދެންނެވިހެން ޕޮލިސް ޓީމްގަ މި މުބާރާތަށް ބަލާއިރު ހަމަ އެހެން ޓީމްތަކާ ބޮޑު ތަފާތުތަކެއް މި އަންނަނީ މޮޅެތި ސަރވިސް ކުރާ ކުޅުންތެރިންތަކެއް ތިބުމާ، ރަނގަޅު ޑިފެންސް ކުރާ ކުޅުންތެރިންތަކެއް ތިބުމާ. ދެން އެޓޭކަށް ބަލާއިރު ދާދި އެއްފެންވަރެއްގަ ފެނޭ. ދެން ޚާއްޞަކޮށް އަދި އޭގެ އިތުރަށް ޕޮލިހުގެ ފާހަގަކޮށްލަން ސެޓަރ. 24 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ޕޮލިސް ކްލަބާ ފޭދޫ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ޓީމް ޑަބްލިއުޑީސީ ބައްދަލުކުރި މެޗް 3 ސެޓް 0 ސެޓުން ކާމިޔާބުކުރީ ޕޮލިސް ކްލަބް. ފައިނަލް މެޗްގަ ބައްދަލުކުރި ދެ ޓީމްގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ރޮސްޓްރަމް ކުރިމައްޗަށް ހާޒިރުވުމަށް ދަންނަވަން. ރާއްޖޭގެ 40 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށާ މި މުބާރާތުގަ ބައިވެރި ޓީމްތަކަށް ވޮލީބޯޅަ އެސޯސިއޭޝަނުން ހުށަހަޅުއްވާ އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް މުބާރާތުގެ ފަނޑިޔާރުންނާ ރެފްރީކަން ކޮށްދެއްވާފައިވާ ފަރާތްތަކަށް މުބާރާތް ކުރިއަށް ގެންދިއުމަށް އެހީތެރިވެދެއްވާ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ބައްސަވައިދެއްވުމަށް އެދި އައްޑު އަތޮޅު އަތޮޅުވެރިޔާ އަލްފާޟިލް ސައުދު ޢަބްދުﷲގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްފާޟިލް ސައުދު ޢަބްދުﷲ. ދެން މި ދަންނަވާލަނީ މުބާރާތުގެ ބައިވެރިވެފައިވާ ޓީމްތައް. ފޭދޫ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ޓީމް ޑަބްލިއުޑީސީ. ޕޮލިސް ކްލަބް. ފޭދޫ ސްޕޯޓްސް. ޏަވިޔަނި ފުވައްމުލައް ޔުނައިޓެޑް ޔޫތްސް ކްލަބް. ފޭދޫ ކުރި. މަރަދޫ ފޭދޫ ދި އައިލެންޑް ކޮމިއުނިޓީ. ފަނޑިޔާރުންގެ ކޮމިޓީ. ރެފްރީންގެ ކޮމިޓީ. މުބާރާތް ކުރިއަށް ގެންދިއުމަށް އެހީތެރިވެ ދެއްވި ފަރާތް. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 16، ސާނީ އަންސްލާ ޒުޒާނާ. ޝުކުރިއްޔާ އައްޑުއަތޮޅު އަތޮޅުވެރިޔާ އަލްފާޟިލް ސައުދު ޢަބްދުﷲ. 40 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ އެކިއެކި މަޤާމްތަކަށް ހޮވިފައިވާ ކުޅުންތެރިންނަށާ ޓީމްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ދެއްވާ އިނާމް ހަވާލުކޮށްދެއްވުމަށް އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހްމާނާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސުޕްރިންޓެންޑެންޓް އަލްފާޟިލާ ޖަމީލާ ޢަލީގެ އަރިހުން. އަލްފާޟިލާ ޖަމީލާ ޢަލީ. މުބާރާތުގެ ތިންވަނަ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ދެއްވާ ހަނދާނީ ލިޔުން، ޏަވިޔަނި ފުވައްމުލަކު ޔުނައިޓެޑް ޔޫތްސް ކްލަބް. 40 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ދެއްވާ ހަނދާނީ ލިޔުމާ މިލްކުވާ ޝީލްޑް، ފޭދޫ ކުރި. 40 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ވަނަތައް. އެންމެ މޮޅު ސާވާ، ފޭދޫ ސްޕޯޓްސްގެ ޖާޒީ ނަމްބަރު 11 ފާތިމަތު ނަހުލާ. އެންމެ މޮޅު ސެޓަރ، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10 ސުހާނާ އަޙްމަދު. އެންމެ މޮޅު ސްޕައިކާ، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 16 ސާނީ އަންސްލާ ޒުޒާނާ. އެންމެ މޮޅު ޑިގާ، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6 ހަމީދާ އަބްދުލް ހަލީމް. އެންމެ މޮޅު ބްލޮކާ ޔުނައިޓެޑް ޔޫތްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 10، ޕްރިޔަންކާ ބޯރާ ޕްރީޗާންދް. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާ ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރު 18، ފާތިމަތު އަރޫޝާ. މުޅި މުބާރާތުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާ ފޭދޫ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ޓީމްގެ ޖާސީ ނަމްބަރު 17، މަރީނާ ސީވް ތަނޯވި. ފެއާ ޕްލޭ ކުޅުންތެރިޔާ ޔުނައިޓެޑް ޔޫތްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 6، މުސްލިމާ އިބްރާހިމް. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ ފޭދޫ ސްޕޯޓްސްގެ ޖާސީ ނަމްބަރު 2، އައްޒާ އަލީ. ޓީމަށް އެންމެ ފައިދާ ހޯދައިދިން ކޯޗް، ޕޮލިސް ކްލަބްގެ ކޯޗް މުހައްމަދު ނަދީމް. 40 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ރަނަރސް އަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ދެއްވާ ރިހި މެޑަލް އަދި ހަނދާނީ ލިޔުން. ފޭދޫ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ޓީމް، ޑަބްލިއުޑީސީ. އާދެ، މި މުބާރާތުގެ ރަނަރަޕްކަން ހޯދީ ޑަބްލިއުޑީސީގެ ޓީމުގެ ކުޅުންތެރިން، ޖާސީ ނަމްބަރު 3 ރިޝްނާ، ޖާސީ ނަމްބަރު 12 ޒީނާ، އާދެ، ޖާސީ ނަމްބަރު 17 މަރީނާ، އަދި މުޅި ޓީމުގެ ކުޅުންތެރިޔަކަށް ބިނާފައިވާ ކުޅުންތެރިޔާ، ޖާސީ ނަމްބަރު 4 މުނާ. ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔާ، ޓީމުގެ އޮފިޝަލުން. އަހުމަދު ދީދީ، އެސިސްޓެންޓް ކޯޗް. އިބްރާހިމް ލަތީފް. ރާއްޖޭގެ 40 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ދެއްވާ ތައްޓާ ރަން މެޑަލް އަދި ހަނދާނީ ލިޔުން. ޕޮލިސް ކްލަބް. އަދި މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން ހާމިދާ އަދި ނާޒިމާ. ފަހީމާ. ޖާސީ ނަމްބަރު 3 މަރިޔަމް ހަލީމް. ޖާސީ ނަމްބަރު 15 މަރިޔަމް ސީނީސް. ޖާސީ ނަމްބަރު 11 މުއީނާ ހަސަން. ޖާސީ ނަމްބަރު 7 އައިޝަތު ޝައްފާ. ޖާސީ ނަމްބަރު 4 ޝަހީމާ އަބޫބަކުރު. ޖާސީ ނަމްބަރު 16 ޒުޒާނާ. ޖާސީ ނަމްބަރު 18 އަރޫޝާ އަދި ވަރޯ ޓީމުގެ އޮފިޝަލުން އަޙްމަދު ރިޔާޒް، މެޑިކަލް، ފަތުހުއްލާ ވަހީދު، އެސިސްޓެންޓް ކޯޗް، މުޙައްމަދު ނަދީމް، ކޯޗް. އަދި ޕޮލިސް ޓީމުން ތަށި އުފުލާލީ، އަދި މުބާރާތުގެ ތަށި ދެވަނަ ފަހަރަށް ޕޮލިސް ކްލަބުން މި އުފުލާލީ. އަދި ހާމިދާ އަބްދުލް ކަރީމްގެ ކެޕްޓަން ކަމުގެ ދަށުގަ، އަދި އޭނައަކީ މުބާރާތުގެ މޮޅު ޑިގަރު ވެސް މެ. އަދި މުބާރާތުގެ ޗެމްޕިއަންކަން ޕޮލިސް ކްލަބް ހޯދުމުން އަންނަ އަހަރު އެ ޓީމަށް މިލްކުކުރުމުގެ ފުރުސަތު ތަނަވަސްވެގެން މިދިޔައީ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާނަށް. މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ޕޮލިސް ޓީމަށް، ޕޮލިސް ކްލަބަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު ނިމުނީ. އާދެ، އަޅުގަނޑު މިހާރު ބައްދަލުކޮށްލަނީ މުބާރާތުގެ ފައިނަލްގަ ޕޮލިސް އަތުން ބަލިވި ޑަބްލިއުޑީސީގެ ކޯޗް އިބްރާހިމް ލަތީފް. ލަތީފް، މަރުހަބާ އިނގޭތޯ. އާދެ، މުބާރާތުގެ ފައިނަލްގަ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ހީކުރި ވަރަށްވުރެ ތަންކޮޅެއް ފަސޭހަކޮށް ބަލިވެގެން ދިޔަތަން މި ފެނިގެން ދިޔައީ. ކޮބާތޯ ޓީމަށް ދިމާވި މައްސަލައަކީ؟ އަސްލު އަޅުގަނޑު ގިނަ ބޭރު މީހަކީ ޔޫރަޕް މީހަކަށްވީމަ މައިނަސްކޮށް ވަރަށް 1 ޑިގްރީ ނުވެ 2 ޑިގްރީ މައިނަސްކޮށް ކުޅެން. ދެން މިތާ ހޫނުމިނާއެކު އަޅުގަނޑުމެން އެދުނީ މިތާ ރޭގަނޑު ފައިނަލް މެޗު މި ވަރަށް ރަނގަޅަށް ކުޅެލަން. އެދުނީމަ އަޅުގަނޑު އެދުމަކަށް އިޖާބަ ނުވެވުނު، ޚާއްޞަކޮށް ޓީމް މޯލްޑިވްސުން ލައިވްކޮށް ދައްކަން ބޭނުމާ. އެކަހަލަ ބައިވަރު ސަބަބުތަކާ ހެދި. ދެން މި ހޫނުމިނުގެ އޭނަ އަހަރުން ބޭނުންވާ ވަރަކަށް ނުވެ ކުޅެވޭ. އެހެން ވާވަރު ކޮންމެ ބޮނޑީގެ ވާގޮތަކީ އަޅުގަނޑުމެން ޓީމުގަ ތިބޭ ދިވެހި ކުޅުން އޭނައަށް ލިބޭ ކޮންމެ ޕްރެޝަރަކީ އަޅުގަނޑު ޓީމަށް މުޅި ޓީމަށް ލިބޭ ޕްރެޝަރ. އަޅުގަނޑުމެން މި އިންނަނީ މުޅި ޓީމް ރާވާފަ އިންނަނީ ބޭރު މީހުން. އެހެންވެގެން ކަންނޭނގެ އެހެންވީ. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އިނގޭތޯ ދިވެހި ކުޅުންތެރިންގެ ފަރާތުން ވެސް، ބައެއް ކުޅުންތެރިންގެ ފަރާތުން އެންމެ އެދެވޭ ކުޅުން މި ފައިނަލް މެޗުގަ ފެނިގެން ނުދިޔަކަން. ކޮބާތޯ ޓީމު އެކުގަ ޕްރެކްޓިސް ކުރެވުނު ދުވަސްވަރު މަދުވީތޯ؟ އަޅުގަނޑުމެން މާލޭން ގެނައި ދެ ކުޅުންތެރިން، އެ ގައުމީ ޓީމަށް ދެ ޕްލޭޔަރުން، އެ ދެ ޕްލޭޔަރުން ލާގަ އަޅުގަނޑުމެންނަށް ލިބުނީ، މުންނީ ލާގެން ލިބުނީ އެއް ޕްރެކްޓިސް، ދެން އަނެއް ޒީ ލާގެން ލިބުނީ ހަތަރު ޕްރެކްޓިސް. މުޅި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ލިބުނީ 15 ޕްރެކްޓިސް. ބޭރު މީހާ ލާގެ އެއް ޕްރެކްޓިސް ވެސް ނުލިބޭ. އިއްޔެ އެންމެ ފަހު ޕްރެކްޓިސް އިއްޔެ ލިބުނީ. އަޅުގަނޑަށް ނުލިބޭ ހަމަ ޕްރެކްޓިސް ކުރާނަމަ އެއްވެސް ވަގުތުކޮޅެއް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ ޕްރެކްޓިސް ނެތިޔަސް ތި ކުރި ހިތްވަރަށް ހަމަ އަޅުގަނޑު ހަމަ ސާބަސް ދެން އިނގޭތޯ. އާދެ، އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ، އާދެ، ޕޮލިސް ކްލަބަށް ފަޚުރުވެރި ކާމިޔާބީ ހޯދާދިން ކޯޗް މުޙައްމަދު ނަދީމަށް. ނަދީމް، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. ދެވަނަ ފަހަރަށް ޖެހިޖެހިގެން ތަށި މި ހޯދީ. އަދި އަންނަ އަހަރު މިލްކު ކުރަން ވެސް މިއޮތީ ފުރުސަތު ލިބިފަ. ކޮބާތޯ މި ކާމިޔާބީގެ މައިގަނޑު ސިއްރަކީ؟ އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަވަސްވެގަންނާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އެއީ އަޅުގަނޑުމެންނަށް މިފަދަ މަތިވެރި ކާމިޔާބެއް ދެއްވި ކަމަށްޓަކާ. ދެން އަޅުގަނޑު އެއަށްފަހު ދަންނަވާނީ އަޅުގަނޑުމެންގެ މި ޓީމުގެ ހުރިހާ ކުދިންނާ އޮފިޝަލުން ކުރި މިންނެތް މަސައްކަތުގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރަން. އެކުދިން އަނެއް އަނބިދަރިން މައިންބަފައިން ދޫކޮށްލާފަ މިރަށަށް އައިސް މިރަށުގަ ވަޒީފާ އަދާ ކުރަމުން، އަނެއް ޕްރެކްޓިސް ކުރަމުން ގޮސް މިވަރު މަތިވެރި ކާމިޔާބެއް ހޯދުނީ އެކުދިންގެ ހިންމަތާ މިންނަތުންނޭ. ދެން އޭގެ ފަހަތުގަ އަޅުގަނޑުމެންގެ ޕޮލިހުގެ ހުރިހާ އިސް ވެރިންނާ އަދި އެންމެން ތިބިކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން މިހާ ދުރަށް މާލޭން ފުރާ މި ހިސާބަށް އައުމުގަ އަޅުގަނޑުމެންނަށް މި ސްޕޮންސާ ދެއްވި ހުރިހާ ފަރާތްތައް ވެސް އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑުމެންގެ ހުރިހާ ސަޕޯޓަރުން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންނަށް ފުރަތަމަ ސެޓު ތަންކޮޅެއް އެއްވަރުކޮށް ދިޔަތަން ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް، އާދެ، ފަހު ދެ ސެޓުގަ ހަމަ ތަންކޮޅެއް ތަފާތުކޮށް ދިޔައީ. ދެން އަދި ތިންވަނަ ސެޓުގަ މި ޓީމުން ލީޑު ނެގި ނަމަވެސް ހަމަ ޕޮލިހުން ވަރަށް ހަމަޖެހިގެން ކުޅެމުން ދިޔަތަން ފެނިގެން ދިޔައީ. ކިހިނެއްތޯ ހީކުރިވަރުގެ ޕްރެޝަރެއް އިދިކޮޅު ޓީމު ފަރާތުން ކުރިމަތިވިތޯ؟ އާދެ، އަނެއް އަޅުގަނޑުމެންނާ މިއަދު މި ކުޅުނު ޑަބްލިއުޑީސީއަކީ ހަމަ ވަރަށް މޮޅު ޓީމެއް އިނގޭތޯ. ހަގީގަތުގަ އެ ޓީމުގެ އޭރު ބޭރު ކުޅުންތެރިޔާ ވެސް އަދި ދިވެހި ކުޅުންތެރިންނަކީ ވެސް މި މުބާރާތުގަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކަމުން އައިސްފަވާ ކުޅުންތެރިން. އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެން އަދި ކިތަންމެ ޓީމް ވޯކް ރަނގަޅުވެފަ މޮޅަށް ކުޅުނު ކަމުގަ ވިޔަސް އިދިކޮޅަށް މޮޅު ޓީމެއް އޮންނަ ކަމަށް ވަންޏާ ހަމަ އެ ޕްރެޝަރ ކޮންމެސް ވަރަކަށް އަންނާނެ. އެއީ އަޅުގަނޑުމެންނަށް ޑިފެންސް ނުކުރެވޭ ނޫނީ އަޅުގަނޑުމެންނަށް ނުކުޅެވޭ ބައެއް ވަގުތުތައް އަންނާނެތީ އެ ކަންތައްތައް އެ ދިމާވި. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނެ މި މުބާރާތުގަ ހަމަ ހުރިހާ މެޗެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޓީމް ވަރަށް ރަނގަޅޭ ޕަރފޯމަންސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަދީމް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.